ศรัทธา ช่วงวันตี้ 25 26 เดือนธันวาตี้จะเถิงนี้เนาะ เป๋นช่วงเวลาตี้ตางวิทยาลัยสงฆ์นครลำปาง จะมีก๋านตั้งธรรมหลวงตี้วิทยาลัยสงฆ์นครลำปาง อาตมาภาพได้รับก๋านประสานหื้อติดต่อติดต๋ามครูบาอาจ๋ารย์ตี้เปิ้นแสดงธรรม เกยมาแสดงธรรมตี้วัดบรรพตสถิตตั้งธรรมหลวงสามยกในช่วงเข้าพรรษาตี้ผ่านมา หื้อมาเป๋นองค์เตสน์นะ ตี้วิทยาลัยสงฆ์นครลำปางนะ ก็มีหลายรูปหลายองค์ตวยกั๋น วันนี้ได้เตรียมก๋านเทศน์ตั้งธรรมหลวงตี้เกยตั้งตี้วัดบรรพตสถิตตี้ผ่านมา ศรัทธาหลายคนได้เรียกร้องมาว่า ต้านอาจ๋ารย์ อี่แม่อยากจะฟัง บ่ได้ฟังสักกำตี้อาป๋านเปิดครั้งก่อน ตี้ต้านอาจ๋ารย์ณรงค์ชัย อัคควโร วัด วัดทุ่งตองแจ้ห่มเนาะ ได้แสดงไปตี้เมื่อช่วงเข้าพรรษาวันตี้ 28 เดือนตุลาเนาะ ก็วันนี้ก็เลยจะนำมาหื้อศรัทธาได้ติดต๋ามรับฟังก่อน ก่อนตี้จะได้มาฟังกั๋นตี้วิทยาลัยสงฆ์นครลำปาง ทุกจันทร์ ทุกจันทร์ ทุกจันทร์เนาะ ก็คงจะครบนะ พอดีในวันตี้ 25 26 เดือนธันวา วันนี้เนื่องจากว่าเจ๊านี้เนาะ อาตมาได้คืน ตะคืนละได้ฉันยา พอดีว่าอันวันก่อน เนี่ยก๋านเกิดว่าอัน เกิดอุบัติเหตุนะ ไม้ตกลงมา โดนไหนบ่โดน โดนตัดหน้าผาก แล้วก็เป๋นแผล เย็บได้ห้าเข็ม แล้วก็มันมี เปิ้นหื้อยาแก้อักเสบมา แล้วก็ยา ฮู้สึกว่าจะยาเหมือนกับยาหื้อเฮาได้พักผ่อนน่ะ มันฉันแล้วมันง่วงเนาะ เจ๊านี้ก็เลยว่าจะหื้อศรัทธาฟังธรรมหลวงเตสน์มหาจาตุสักผูกนึ่งนะ แล้วก็เดี๋ยวจบแล้วอาตมาภาพก็จะได้มาปบปะได้อู้ได้จ๋า เป๋นรายก๋านสดต่อไป แต่ว่าช่วงตี้ศรัทธาญาติโยมฟังเตสน์มหาจาตุนี้จะไปพั่งโทรมาแต่เน่อ ถ้าใผโทรมานี่ก็จะตัด มันจะสายตี้อาตมาเปิดอยู่มันจะตัดไปเนาะ ใจ๊โทรศัพท์เครื่องตี้ศรัทธาโทรเข้ามาในก๋านเปิดธรรมมหาจาตุนี้หื้อศรัทธาญาติโยมได้ฟัง ได้บันทึกไว้ เมื่อต๋อนเปิ้นเตสน์เมื่อตี้งานเนาะ อย่างใด ปานากันตังนี้นานาเลย คันว่าตานากันอันบ่เศร้า ปางเมื่อหนอพระเจ้าได้หื้อทุกสิ่งหนอ เตตาน จาวเมืองไหลหลาม ตี้ถ้อยน้ำต๋าย้อยติ่งต๋าย เพราะว่าเอ็นดูเจ้านายยอดซอย เจ้าเวสสันตราหากได้ตำก้อย จักขอโอยตาน สัตตกมหาตานอย่างละ 700 เป๋นต้นว่าจ๊างม้าหมู่ข้างัวควาย กราบต่อเต้าเถิงแม่งัวนม สมใจ๋เวสสันตราต้านเจ้า คาถามีหลายบ่เศร้า นับว่าได้ 209 ปุณณา ดีฟัง ขออาราธนานิมนต์ลูกศิษย์พระพุทธัง ต๋นผ่านแผ้ว ขึ้นนั่งธรรมาสน์แก้ว สถิตนั่งแล้ว จุ่งใส่น้ำมาน้ำธรรม ผู้ข้าหากบ่ได้แกล้งขับจำ ใส่น้ำธรรมสักสองสามสี่บั้ง กั๋นว่าอิดไหนก็อ่อยยัง จุ่งเตสนาธรรมไป สาธุ อนุกัมปิมัง ประชัง อาราธนัง กะโรมาเส ขอความนอบน้อมแด่พระรัตนตรัยแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้าเป๋นเก๊าเป๋นประธาน พร้อมโดยพระธรรมและพระสงฆ์ อันเป๋นตี้เปิ้งตี้ระลึกอันสูงสุด ของหมู่เฮาจาวพุทธท่านตังหลาย ขอถวายความเคารพท่านอาจ๋ารย์พระมหานพดล สุวรรณเมธี เจ้าคณะอำเภอวังเหนือ เจ้าอาวาสวัดบรรพตสถิตแห่งนี้ และขอเจริญสุขเจริญศรี ขอสวัสดีกับญาติโยมสาธุชนป้อออกแม่ออก อี่ป้ออี่แม่ ผู้ฟังทุกผู้ทุกท่าน วันนี้เนาะ ก็ได้ฮับเมตต๋าจากท่านอาจ๋ารย์พระมหาสมชาติ ได้มาแสดงพระธรรมเทศนาในวันนี้ในกัณฑ์จื้อว่าตานกัณฑ์ ตานกัณฑ์นี่ ตะกี้ป้ออาจ๋ารย์เปิ้นบอกว่า ตุ๊เจ้านี่เป๋นคนตี้มีความถนัดในเรื่องกัณฑ์นี่ อันตี้จริงวันนี้เตศน์ครั้งแรกก่อนนะ ตั้งแต่บวชมานี่ อันตี้จริงเตศน์ธรรมผูกอื่นเนาะ ศรัทธาญาติโยมสาธุชนตังหลาย เปื้อบ่หื้อเป๋นก๋านเสียเวลาเนาะ ตุ๊เจ้าก็เป๋นหลายต๋นหลายองค์มารอกั๋นอยู่ตี้นี่ก็ อาตมาก็ก้อยๆ เตศน์ไปเนาะ เปื้อบ่หื้อมันเป๋นก๋านเสียเวลา ศรัทธาญาติโยมสืบต่อไปเนาะ ซุ่มเสียงก็บ่ค่อยปอดีนะ ฟังไปจะนั้นน่ะเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธะติปิโข เทวี ปุตตัสสะเม กะกุตะสาสะนัง อะกัตตัง กินนุโข กะโรติ อะหัง กันโต อาจานิสสามิติ ปะฏิชานะโยเกนะ กันตวา สิริสยานะคัมภะวะเล ทิตา เตสัง สะลาปัง สุตวา กุลานัง ปะริเทวัง ปะริเทวีติ สาธะโว ฟังดูราสะปุริสะตังหลาย ตังญิงและตังจาย ทะลามแล้วแถวเท้า มีเถิงป้ออาจ๋ารย์ ป้อหนานเป๋นเก๊า หนุ่มเฒ่าหนอ ญิงจาย หันว่านางแม่เจ้าผุสดี ราชเตวียศยาว ได้ยินข่าวฟังสารนา มีอาก๋านฮ้อนไหม้แก่ลูกหน่อไท้นางเมือง ก็มีกำเคืองกึ๊ดรอด ว่าเจ้ายอดคุณธรรมจักกระทำละเว้น หรือตวยต๋ามเส้นข่าว ใค่กั๋นกู้ไปเตี้ยงฮู้ นางบ่อยู่พันภาย ขี่สีวิกายหุมหีไปเถิงตี้ประตู๋คำ ได้ยินกำตันเล่าแห่งลูกเต้าสองขา คือพญาเวสสันตรราช และนางน้อยนาฏมาเตีย ควรคุณนามีหลายแล นางเต้าแม่ลวดปริเวทนา ก็มีอันแลนา ธัมมัตถัง ปะกาเสนโต สัตถา อาหา สัตถาสัมปัญญูยอดซอย อาหารบาทถ้อยบาลีบทหลังมีไปแจ้ง พระจิ่งแสงเตสนาว่า เตสัง ลาลาปิตัง สุตวา ดังนี้เป๋นต้นว่า ภิกขเว ดูราภิกขุสงฆ์ต๋นทรงศีลใสบ่เศร้า อันว่านางแม่เจ้าผุสดี ฟังวาทีลำถ้อยแห่งสองยอดซอยบุญนา คือพญาเวสสันตรราช และนางน้อยนาฏมาเตีย แม่เตวีก็บ่อดบ่ได้ ลวดฮ้องไห้ปริเทศนาว่า ไสยโย วิสัง เมฆายิตัง ดังนี้เป๋นต้น วิสัง อันว่าพิษงูมีหลายแล หันพับแผ่เหนือดิน กูจักกิ๋นเสียงก้อยหื้อปันได้ดับขัน บ่อั้นก็จักผ่านนา ก้อยขาดจากปราสาทไปบน หื้อตั๋วต๋นขาดย้อย ได้กากัดก้อยเมื่อมอน ย้อนเจ้านครสวกไร้ กับลูกอายกูหนี โต้ษบ่มีสักกาก เจ้าเมืองหากโกลาหลนา โลกต๋นวิเศษจบแจ้ง เปรตตังสามกองวัดงามถ้วนที บ่ทันหนีตางตาน แก่คนผานตกถอย เจ้าเมืองป้อยจ๋ำหนี ลูกกูดีหลายแหล่ เลี้ยงป้อแม่ต๋ามธรรม หันพงผันร่วมเงา ตังคุณเฒ่าย่อมยำแยง ลูกจอมแป๋งบ่มีโต้ษ มีประโยชน์นานา แก่ราชาเทพไทย ตังใผไตรมิตรสหาย เหตุใดใผหลายดูถูกกับจ๋ำลูกกูนี้นา นางผุสดีแม่เจ้าลำไลเหล่านานา แล้วเข้าไปสากับไหว้ เซิ่งเต้าไท้สนใจ๋ใค่กำไปกล่าวถ้อย เป๋นบาทสร้อยคาถาว่า มัทธุเนวะปริตตา นี้ดังนี้เป๋นต้นว่า ข้าแด่มหาราชาเจ้า ต๋นเป๋นเก๊าบุรีหลวงเผิงดีหลายแหล่ บ่มีแม่แหนกั๋น ฝูงคนหันบ่ไหว้ย่อมปาดได้ เอาไปหมากม่วงในป่ากว้าง ลมมาม้างตกดิน คนย่อมกิ๋นเสี้ยงค่อย กำเปียบไว้สันใด โขงเวียงใจ๋เจ้าจ้างเสียเปลี่ยนม้าง จึงเอาจุมหมู่เขาว่าร้าย กับลูกอายเหล่านี้ โต้ษบ่มีสักสิ่ง ใผหลายกิ่งนินทา ตั๋วมหาราชเจ้า ดังหงส์เฒ่ารวยแรง ปีกหางแข็งหล่นแล้ว ร้องแจวๆ เหนือตม ย่อมตกจมแต่เล่า หลอแต่เจ้าเดียวดาย อามาตย์หลายแต่ก่อนก็บ่ฮ้อนแหนกั๋นนา ขอจอมขวัญธิราช อย่าหื้อลูกกาดเสียเมี้ยงแด่เต๊อะ เมื่อนั้นพญาสนใจ๋กึ๊ดจอบ จึงตานตอบเตวีว่า ปี้ฮู้ดีตั๋วดาว ซึ่งกำเต้าโบราณว่า ฮักอันใด บ่ปานฮักลูกกั๋น ปี้บ่หื้อถูกกับนี้ เขาจะเอาสองสาลีลูกแก้ว หื้อเถิงแล้วซึ่งมรณา ปี๋นี้มากึ๊ดไขว้บ่ฮ้อนใจ๋ตางดี ควรหื้อลูกหนีผากข้าง ไปอยู่ป่ากว้างเขาก่อนแลนา ก๋านเต้าสาลีสนใจ๋กล่าวแล้ว นางแม่แก้วผุสดี ก็มาทะลงโศกีหลายแหล่ ก็มาฮ้องไห้แผ่เล่ร่อนนา ว่าจุมลีพลจ่อน้อย ย่อมอย่าถอยใหญ่มา คือกั๋นนี้กาป่าแก้วทะลงดอกแล้ว หันงามเตียวไปต๋ามสลาด เล่นแล้วปอกกึ๊ดว่าลูกโสภาตันมางา จากภาคเมียงกว้างเต้าต๋นเดียวจะเลือ จุมลีพลหมู่ม้าย่อมแกว่นกาใจ๋หัน คือกั๋นนี้กาบ้านเบ่งซอย งามจื้นจ้อยดวงใส ได้เตียวไปเมื่อก่อนแล้ว จึงผ่อนคืนมา โลกสายต๋าแก่นไท้ จักเข้าป่าไม้ต๋นเดียวจะเลือ เสนาไปตี๋หลายทั่วหน้า ย่อมนุ่งผ้าผืนแดง หยาดใหญ่แยง ตี้ไก๋ลูกแก่นไท้คุณธรรมมา ดังแมงก่อมคำดาราดาษ กั๋นเจ้าจอมราชลงไป เสนาในแวดล้อม แบกดาบอ้อมเลียงลาย ต๋นบุญบ่ายเจ้าฟ้าป้อย จักเข้าป่าต๋นเดียวนี้จา ลูกกูต๋นบุญกว้าง เกยนั่งจ๊างตั๋วงาม ยัวหลียานหามแต่งท่า ตั้งรถม้าเกวียนไขว่ ลูกสายใจ๋ยศใหญ่ จักดันป่าไม้จะ ลือต๋นลูกกูนั้นไส้ เกยลูบไล้จุ่มจันทร์ คนเฮากั๋นจมจื้นขับฟ้อนลื่นลมใจ๋ ป้อยจากไปป่าไม้หมดกะไว้เป๋นจะดา มานุ่งดังเสื้อหนาลายอาด ใบไม้ลวดลองนอนจะแลนานางมาทีนอลา เกยนุ่งผ้าสิงคีโขม พัสดีวิเศษ ผ้าเมืองเตศอุตุมพร ก็มายินอาวรณ์แต่ไส้ จักนุ่งผ้าเปียกไม้ไก่คิงสะหลี นางญิงจะจรนา เปิ้นตี้นอนรอลายบัง ดังลือนางนาฏไทย จักเข้าป่าไม้ผ้าคมสะหลี อุดมจื้นจ้อย เกยตะลงดอกซอยหอมวอน เตียวไปอ่อนก่อนหน้า แห่งหมู่ข้าปันนาง บัดนี้ต๋นกิ่งบางสะใภ้ จักดันป่าไม้เดียวดาย นางสมสายนอนหนาวฟังหมาเห่าแดนไก๋ ก็มายังตกใจ๋ยะยันเนื้อตั๋วสั่นละร้อน สะหลีบังอ่อนยศใหญ่ จักอยู่บ่ได้จะลือ อันว่านางผุสดี ยศใหญ่ฮ้องลำไรปริเวทนา ลิลำจ๋ากล่าวถ้อย มีบ่น้อยหลายประก๋าน ซึ่งหน่อโพธิญาณ จึงเจ้ากับนางหน่อเนาราชมาที ก็มีอันแลนา อันว่านางเหรียญหลวงมวลหมู่กา อันอยู่หอในแห่งเต้าสนใจ๋ราช ฟังเสียงนางนาฏผุสดี ทะลงโศกีฮ้องไม้ลวดอดบ่ได้สักคน ก็มาตี๋อกต๋นสะสู ฮ้องไห้อยู่จอมกั๋น ส่วนนางกำนัลน้อยนาค อยู่ในปราสาทหอคำ แห่งหน่อคุณธรรมเวสสันตรราช เขาก็บ่อาจจักทะลงต๋นนา ก็มาลวดเล่ร่นร้องลำไห้อดบ่ได้สักคน ก็มีอันแลนา ธัมมัตถัง ปะกาเสนโต สัตถา อาหา สัตถา สัพพัญญู ยอดซอย อาหารบาทถ้อยบาลีบทหลังมีไปแจ้ง พระจึงแสงเตสนาว่า ตัสสา ลาลาปิตัง สุตัว ดังนี้เป๋นต้นว่า ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะเจ้า ทุกกำเจ้าภาวนา ส่วนนางกัญญามวลหมู่อันมีอยู่นานำในหอคำปราสาทแห่งเต้าราชตังสอง ก็มาน้ำต๋านองไหลหลั่ง อดแก๊นกังเมาวนลืมคิงต๋น ก็มาสยบดาวดินดาดาวดินต๋าย เป๋นดังสายลมใหญ่มาปัดใส่ดงลัง หื้อเปปังล้มไขว่หักเต้า เต้าไขว่จอมกั๋นนั้นแลนา ตะโต รัญญาวิวาสเน กั๋นคืนนั้นสะลุงใส่ผ้าปุ้งขึ้นมา อันว่าเสนาผู้ใหญ่อันเต้าแต่งใจ๊ดาตาน กั๋นกระตำก๋านเวียนแล้ว ก็ไปไหว้เจ้าหน่อแก้วบุญมีหน่อมุนีต๋นองค์อาจ เจ้าปราสาทหอโขง ก็อาบองค์สะหลงเกศด้วยน้ำวิเศษสุคันธา มาเสวยโภชนาหลายเยี่ยงแล้ว เข้าเครื่องอลังก๋าน มีเสนาหารเป๋นหมู่เข้าไปสู่ศาลา เปื้อจักดาตานใหญ่อันนับได้เป๋นปาย คือตานหลายสุดซ้อย สิ่งละ 700 ย่อมปอแปง เต้าจัดแจ๋งพร้อมหน้าตังเสียผ้าสุรา ตังโภชนาหลายสิ่ง จักมามิ่งงัวควาย ก้าหญิงจายบ่น้อย สิ่งละ 700 จุปก๋าน เต้าหื้อตานพร้อมไขว่ บ่เหลือไว้อันใด เจ้าเวียงใจ๋น้อยใหญ่หันเต้าไท้เตตาน เขาก็มาสงสารตั๋วเต้า ร้องเอิ้นกล่าวกำผานว่า พระผู้บานต๋นตันจ๊าง มาตันจ๊างเจ้าเมืองอ่าง ขับหนีจากบุรีเตตอง ไป อยู่เดียนดองดงเสีย ซ้ำตันเหลือกว่าเก่า เต้าเยียะเล่าสันใด นี่จา เตนะ วุตตัง เหตุดังอั้น คาถาพันธนาอันนี้ พระเจ้าจี้เตสนา ว่าในเมื่อมหาสัตว์เจ้าต๋นบุญมาก บริจาคเตตานของเจียงคานบ่น้อย สิ่งละ 700 จุอันนั้น เจ้าเมืองนั้นต้านกล่าว ไปตั๋วดาวบุรี คนว่าดีบ่น้อย คนว่าถอยมีหลาย ส่วนหญิงจายน้อยใหญ่ อันตุ๊กข์ไร้อนาถา ก็มาโศกาโศกเศร้า ฮักเต้าเจ้าเวสสันดร ว่าเต้าผู้ทรยศใหญ่ จักเข้าป่าไม้ดงไพร แต่นี้ไปใผเล่าจักตานข้าวและอาหาร เฮาคนผ่านมวลหมู่เตี้ยงหมู่หมู่จอมกั๋น หาข้าวเหนียงนั้นน้องให้กิ่งเกียกไขว่ไปมา ปริเวทนา หลายหลาก ดังตี๋นมือหากปุดไปก็มีอันแลนา ธัมมะตัง ปะกาเสนโต สัตถา อาหา สัตถา สัพพัญญู ยอดซอย หันบาทถ้อยบาลีบทหลังมีไปแจ้ง พระจิ่งแสงเตสนาว่า เตสุ มัตตา กิรันตา ว่าดังนี้เป๋นต้นว่า ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายอริยะเจ้าเจื้อโคตรเหง้าสาวกา ส่วนหน่อปุตตะต๋นยศใหญ่ เป๋นเจ้าแก่ไพร่สีพี จ๋ำเริญดีเสวยราช จักก้อยกาดเสียเมือง คนขี่เครื่องมีมาก ฮ้องไห้หากผับเมืองก็มีอันแลนา มหาสัตว์เจ้า อันว่าพระมหาสัตว์เจ้าต๋นเป๋นเก๊าพระราตาวันตาตกต่ำ จิ่งตานพร่ำวรมวลกาละกวนมารอดหน่อเจ้ายอดมุนี โสมนัสมีจื่นโศกก็เข้ามาสู่ฮอดต๋น ซ้ำบันดลกึ๊ดได้ว่าควรไปไหว้สั่งอำลายังพญาป้อแม่ ขอต้านแผ่วางต๋ำยังปาปกรรมน้อยใหญ่ หื้อเสี้ยงไขว่จุอันอัน เถิงยามวันบุกเจ้าจักได้เข้าดงดอน เต้าผู้ทรธิราชก็ปานางนาฏมัทธีกับจารีลูกเก๊าและนางหน่อเนากัณหา รีบไก๋กาไวว่องไปสู่ห้องหอในแห่งเต้าสนใจ๋ต๋นป้อและแม่แก้วหน่อผุสดี ก็อัญจุลีใส่เกล้า ไหว้ป้อแม่เจ้าสองขาแล้วใค่จ๋าลำถอยมีบ่น้อยนานา ก็มีอันแลนา ธัมมะตัง ปะกาเสนโต สัตถา อาหา สัตถา สัพพัญญู ยอดซอย หันบาทถ้อยบาลีบทหลังมีไปแจ้ง พระจิ่งแสงเตสนาว่า อมันตายิทธาราชานัง ดังนี้เป๋นต้นว่า ภิกขเว ดูราภิกขุสงฆ์ต๋นทรงศีลใสสะอาด อันว่าพญาเวสสันตรราชบุญนา ก๋านทูลสาป้อแล้วต๋นแก้ว จึงไขกำว่า ข้าแด่พระองค์คำเป๋นเจ้า ข้าลูกเต้าต้านขับหนี จักไปเป๋นจีอยู่สร้างตี้ป่ากว้างเขาวงกต ละจากยศเป๋นเต้า ไปอยู่ดาวดงดาน ข้าแด่พระผู้บานตี้ไหว้ คนน้อยใหญ่หญิงจายมีหลวงหลายก่อนกี้ หรือมีบัดนี้นำนา หรือมีมาไปหน้า แม่นต่ำจ๊าใจ๋หาญ จะยมภิบาลย่อมเฝ้า จักไปเข้าหาบายเสวยตุ๊กข์หลายเอาไหม ข้าลูกได้กระตำตาน เจ้าเมืองขานว่าร้าย ข้าจักย้ายจ๋นหนี ไปเป๋นจีอยู่สร้างต๋ามใฝ่อ้างปรารถนา ขอปิตาป้อเจ้าจุ่งเตี้ยงเต้าสวัสดี เสวยบุรีเมืองใหญ่เป๋นเจ้าไพร่ประจา แล้วก็ก้อยลุ มลาไฟลาด อย่าได้หื้อขาดตังบุญเต๊อะป้อเอ๋ย กันหนอผู้ต๋ายอดสร้อยไข กล่าวถ้อยทูลสากับป้อพญาดังนี้แล้ว จึงกล่าวแก่แม่แก้วผุสดีว่า ข้าแด่แม่เตวีเป๋นเจ้า ข้าลูกเต้าจักไปจ๋ำศีลใสวิเศษอยู่โดยเพศราศี ในคีรีป่าไม้ต๋ามไพร่ไต้ไขขาน ข้ากระตำตานบ่ขาดในห้องราชเรียนต๋น จุมหมู่คนก็มาว่าร้าย ข้าขอย้ายต๋นนี้ ขอแม่เตวีเป๋นเจ้าอย่าโศกเศร้าหมองผาน จุ่งสำราญอย่าขาด จุมพยาธินานา อย่าได้มาถูกต้องในแห่งห้องหนอสวง ในแห่งห้องหอราช ของแม่เป๋นเจ้า ขอพระแม่เจ้าจุ่งได้อยู่ตี้ ข้าในแห่งห้องอินทรีย์จุ่งอยู่สวัสดีเตี้ยงเต้ากั๋น ป้อเจ้าพญาแด่เต๊อะว่าอั้นนา เมื่อนั้นนางผุสดีกึ๊ดจอบจึงตันตอบปุตตาว่า แม่นี้นาวางขาดอนุญาต หวังไปตะวาสลีนงไว้ยอดซอย ก็มาจื่นจ้อยราชมัตตี จุ่งอยู่กับสองสลีลูกเต้า อย่าได้เข้าดงนาแด่เต๊อะ เมื่อนั้นนาหนอปุตตายอดซอยจึงตอบถ้อยแม่ผุสดีว่า ข้าแด่แม่เตวีเป๋นเจ้า ข้าเก่าในเรือนข้าบ่เปลี่ยนจักจ้องจักหนาว หน่องเอาไปเยียวกำเครื่องใจ๋ มีมากข้านี้หากเตียวจักอดเตียวเข้าป่า ส่วนนางหนอลาราชมัตตีจักอยู่กับเตวีแม่เจ้าเลี้ยงลูกเต้าตังสอง ข้าบ่ปองหน่องเน่าอานางเต้าตวยไป ส่วนเต้าสลีสนใจ๋ ยอดยาวฟังลูกเต้าไขก๋าน จึงจะหวานอ่อนอ้อยกับนางนาฏน้อยราชมัตตี โดยกำดีหลายสิ่ง เปื้อหื้อนางมิ่งแป๋งเมือง อยู่กับบุญเลื้องลูกเต้า บ่หื้อเข้าดงไพร ก็มีอันแลนา ตมะทัง ปะกาเสนโต สัตถา อาหา สัตถาสัมปัญญู ต๋นเป๋นครูแก่โลกหันนา พวกบาลีบทหลังมีไปแจ้ง พระจึงแสงเตสนาว่า ตัตโต สุณหัง มหาราชา ดังนี้เป๋นต้นนา ว่า ภิกขเว ดูราภิกขุสงฆ์ ต๋นทรงศีลใสสะอาด อันว่าเต้าติราชสนใจ๋ยิน มีใจ๋มักใฝ่หื้อลูกสะใภ้โสภา อยู่พระราเมืองกว้าง จึงกล่าวอ้างกำมีว่า ดูรามัตตีสลีสะใภ้ นางเกยได้ทาจันทร์อยู่ตังวันบ่จ๊า มีหมู่ข้าญิงจายมีหลวงหลาย พร้อมพร่ำปฏิบัติทุกค่ำคืนวัน นางจักผันเตียวกว่า หื้อเหี่ยย้อยนาสันใด สลีนงไว้หนอลา เกยนุ่งผ้ากากาสีกา มันมีขนาดเส้นสะอาดไหลกลม สลีอุดมสะใภ้ จักนุ่งผ้าเปียกไม้ก๋ายต๋น ในไพรสนป่าเซา มีงูเหลือมเฒ่าเหลือหลาย อาจกิ๋นจ๊างปังป๊ายตั๋วใหญ่ มันอยู่ไก๋นาที คนและสัตว์มีมารอด มันเอาหางกอดจ๋นต๋าย สัตว์ร้ายหลายมวลหมู่ อันมีอยู่ดงลี้ คือตังเสียมีงูเถื่อนตั๋วละเลี้ยนไปมา มหิงสาควายป่าย่อมสดลา ดงตานตังกว้างผานดึงเม็นนา วอกังเต็นนา ป่ายเฟยกวางเขาเงยแลดจ๊าง สอดปากกว้างดงหนา งัวแดงมาเป๋นปู๋เป๋นหมู่ แปะเป๋นกู้จอมกั๋น นางเกยหันและฮู้ อย่างสัตว์อยู่ในไพร ก็มาเตี้ยงตกใจ๋สะดุ้ง สติก็มาฟุ้งหน่อ เววาสกุณาเทียนทอง ก็จักมาเรียกร้อง เสียงสนั่นก้องอยู่เถิง ว่าอันนา จักมีเสียงเนืองนั้น ป่าไม้นางจักอยู่ได้สันใด จุ่งอดใจ๋อยู่นี้ พิจารณาถี่ต๋ามกอง จุ่งลักลูกสองลูกแก้ว อย่าละแล้วเดินไปแด่เตอ เหมือนนั้นราชมาตีกึ๊ดจอบตันต้อยตอบบัวขวัญว่า ข้าแด่พระเหนือหัวธิราชเต้า หื้อโอวาทต๋ามธรรม ข้าจักจ๋ำจื้อไว้ เข้าป่าไม้ดงดอน สัตว์ร้ายหลอนมีมาก พักพร้อมหากเสียมีย้อนไมตรี พระเจ้าจ๊างบ่อาจอ้างลาวี ข้ามาทีน้อยอ่อนจักเตียวก่อนนำอ่อน แขนสองขอนยุกยู้ ยังยาแผ่กลมบาง หื้อบนขวางผัวเจ้าได้ไต่เต้าจอมหลังจะแลนา ข้าแด่มหาราชเจ้าต๋นเป๋นเก๊าแก่สีพี จุมสาวสลีหนุ่มเนาได้ผัวเฒ่า หากเต๋มใจ๋ปฏิบัติไป บ่ผ่อนหลับลุกก่อนนอน ลุนกระตำคุณแค้นมาก ผัวฮักหากเจยจมบ่พะลมมา ใจ๋อื่นบ่สนุกจื้นใจ๋ใด ย่อมเป๋นวิสัยแต่เก๊า คนหนุ่มเฒ่ายำแยง ผัวบ่แฝงร่วมข้าง เป๋นแม่ฮ้างก็ต้านก็จักมาดูแคว้น ทุกดินแดนกล่าวถ้อยว่า ญิงจ๊าถอยผัวหนี ญิงบ่ดีผัวฮ้าง เขาย่อมอ้างเตือนขวัญ เหตุนั้นข้าจักผันเข้าป่ากับเจ้าพระผัวขวัญแลนา ข้าแด่มหาราชเจ้าต๋นเป๋นปิ่นเกล้าเหนือหัว ญิงได้ผัวตุ๊กข์ยาก บ่ละพรากหนีไก๋ ยามสุขใจ๋มารอดก็บ่ตอดผัวต๋น เตวดาบนฟากฟ้าทุกถ้วนหน้า ย่อมยอคุณว่าญิงใจ๋บุญแต๊ใส เหตุนั้นข้าหม่อนไท้มาที จักดันดงหลีปากกว้าง จอมเจ้าจ๊างผัวขวัญต๋น คุณธรรมยศใหญ่จ๋ำเริญแก่ไพบุรี พระจักหนีเข้าป่า อย่าหื้อข้าเป๋นกำพร้าจากผัวต๋นแด่เตอ ตามัทธวีมหาราชา อันว่าพญาสนใจ๋ยศใหญ่ ฟังสะใภ้มัทธี ไขกำดีถ้วนถี่เต้า ก็จี้กำไปว่ากั๋น สลีนงไว้หน่อลา จักเข้าป่าดงดอน อันว่าลูกสองผู้ทอนปี้น้อง อันเกิดร่วมต๊องนางมา จุกละสองขาไว้นี้ กูป้อนี้จักแบ่งปัน บ่หื้อสองจอมขวัญน้อยอ่อน ได้ตุ๊กข์ฮ้อนสันใด หื้อสองนงไว้ปี้น้อง ได้อยู่ห้องหอจันทน์ หื้อป้อได้หันค่ำเจ๊า ต่างลูกเต้าตังสองแด่เตอ เหมือนนั้นนางมัทธีกึ๊ดจอบ จึงตันตอบพญาว่า ข้าแด่มหาราชเจ้า สองลูกเต้ามัทธี คือจารีงามสะอาด กับตั๋วน้อยนาฏกัณหา ข้าจักปาไปในเถื่อน ไปเป๋นเปื้อนอยู่ในดงลี ข้ามัทธีบ่ละไว้ยังลูกแก่นไท้ตังสอง ข้าทะลีปองกึ๊ดรอด พิจารณาสอดไปมาว่า มหาราชเจ้า ตัดสายลูกเต้า สายใจ๋ลูกตับลูกไต แต่ไส้ยังตัดได้ดีหลี ส่วนจารีหน่อน้อย กับยอดซ้อยกัณหา เป๋นวงศาไปนอก นับแต่ปอกเป๋นหลาน พระผู้บานยศใหญ่จักตัดบ่ได้หรือมี ข้ามาตี้เกิดแล้วจักเอาสองหน่อแก้วโตยไปจะแลนา กั๋นนางมาตี้กล่าวแล้ว ต้าวต๋นแก้วสะหลีสนใจ๋ ผิดผวนใจ๋ไหลหลาก บ่จั้งปากจะคานนา จึ่งอุ้มเอาสองหลานหน่อแก้วขึ้นตักแล้ว จูบเจยจมว่าสองอุดมงามจะจ้อน เกยกิ๋นข้าวอ่อนกับอาหารของกิ๋นหวานหลายแหล่ มีย้ายแผ่ดมนา บัดนี้สองโสภาหน่อไทย จักได้กิ๋นลูกไม้ฝาดขมจาง สะหลีขิงบางหน่อเนา เกยกิ๋นข้าวใส่ตะไหลคำ มีก้านำบ่น้อย บัดนี้สองยอดซ้อยหน่อนารินทร์ จักไปกิ๋นหรือได้ยังลูกไม้ใส่เนื้อตอง ถ้าสองบัวตองหน่อหล้า เกยนุ่งผ้ากากาสีโกใส่ดีวิเศษ ผ้าเมืองเตศอุดมปอน เตี้ยงวิงวอนฮ้องไห้ย้อนผ้าเปียกไม้ก๋ายคิง สองบุญปิ๊งน้อยอ่อน จักไปบ่อนแดนใด ถ้าเขาเหลียวไว้แต่งหางหื้อขี่จ๊างตั๋วงาม ยั่วดียานหามแต่งไว้ บัดนี้จักได้เดี่ยวดาย ตั้งไก๋หลายแต่ไส้ จักได้ไปได้สันใด สองสายใจ๋ปี้น้องเกย นอนห้องหลายค่ำ ประตู๋จ๋ำโดยแส้ ลมบ่แผ่มาตี๋ บัดนี้สองสะหลีปี้น้อง จักได้นอนห้องดงไพร ผิดผวนใจ๋ล้านปู่ เตี้ยงร้องไห้อยู่ปูนวอน สองเกยนอนแต้นแก้วอันลวดแล้ว โดยผ้าผืนแปงมีลายแยงวิเศษ เป๋นของต่างเตศนำนา บัดนี้สองโสภา หลานปู่จักเข้าสู่ดงดอน เตี้ยงได้นอนเปยไม้อันลวดไว้เหนือดิน หน่อนารินทร์ตังกู้ยามเมื่ออยู่ พระราชันมารดาแต่งไว้ตัดดอกไม้ของหอม บัดนี้สองบุญล้อมปี้น้อง จักได้ถูกต้องถนัดใจ๋ เหงื่อใค่ไหลย้อยหยาด บุญพงษ์ราชกัญญา แต่เดิมมาก่อนนี้มีหมู่ข้าปัดวี บัดนี้สองสะหลีตังกู้ จักไปอยู่ดงดานนา เรียบยงปานก็มาตอมไต่ ใผจักไล่นั้นจา พญาสะหลีสนใจ๋ยศยาวจ๋า ตันเก๊าจอมหลานหลายประก๋าน แต่ไส้อกก็เอาไม้ปันไฟ น้ำต๋าไหลหลั่งย้อย ลิลำถอยนานา ก็มีอันแลนา จัตตาโร ขัตติยา กษัตรา สี่ป้อแม่ลูกตันถ้อยถูกในใจ๋ เถิงต๋าวันใสแจ้งแล้ว ต๋นหน่อแก้วบุญมี ก็ปามาตี้หน่อเนา กับลูกเต้าสองขาสั่งอำลา กับไหว้ซึ่งป้อแม่ไท้ใส่ใจ๋แล้ว ก็เหลียวไวย้ายบาทจากปราสาทลงมา ยามนั้นนาสารถีผู้ฉลาด ก็นำรถเล่มอาจใส่สีประดับดีเลิศแล้ว โดยหน่วยแก้วและคำแดง เจาะเป๋นของแปงใจ๋จ้า เตรียมโดยม้าสินทบสี่ตั๋ว ไววะว่องมาตั้งไว้ตี้จ้องกองตางแห่งเจ้าบุญขวางธิราชเกื้อ แต่ประตู๋ปราสาทหอคำ รอคุณธรรมเจ้าฟ้าจักผากหน้าลานี ส่วนราชมาตี้งามแง่ ก็ไหว้ป้อแม่ผัวต๋นนา แล้วก็มาถอยหนคดออกจ๋า สั่งบอกอำลายังนางกัณณิยา 60,000 สาวใจ๋เอิ้นมวลมี ว่าขอลาหนีปี้น้อง ไปสู่ห้องดงไพร ความเคืองใจ๋หมาดไหม้ อย่ามาใก้มากาย ขอต้านตังหลายจุผู้จุ่งจักอยู่สวัสดี ราชมาดีกล่าวแล้วก็อุ้มลูกแก้วใส่สีรีบไกลกล้า บ่จ๊าไปนั่งรถหาผัวต๋นก็มีอันแลนา ตะโต เวสสันตะโร ราชา อันว่าพญาเวสสันตะราต๋นผ่านแผ้วหื้อตานแล้ว บัวละมวลกาละกวนมารอด ก็ไหว้เต๊ายอดปิตาตังราชามารดาแม่ไทย อันพ้องโศกไหม้เคืองขี่ไปขึ้นรถดีกามากแล้ว ออกจากเวียงไปจะมึงใจ๋มวลหมู่แวดล้อมอยู่จุปาย เต๊าใจ๋ผายบ่เกียจบ่จ๋าสมเสียดกำใด เต๊าจ๋าไขอ่อนอ้อย แก่ใหญ่น้อยญิงจายว่าตูตังหลาย จักไปบวชสร้างผนวชเป๋นจีในดงลีป่ากว้าง เปื้อก่อสร้างกุศล ขอจุคู่จุคนหายโศก อย่ามีโรคมาเบียน จุ่งเร่งเปียรก่อสร้าง ยังต๋าตางเมืองสวรรค์ เมื่อคุณทำบุญมาก ป๊นไปจากเวียงใจ๋ ยิ่งมีใจ๋ใค่ผ่ออ่อยนาลอขึ้นหลัง เปื้อผ่อยังปราสาทแห่งเต๊าราชปิตา และพระมารดาต๋นแม่ อัศจรรย์แผ่ตันใจ๋ แผ่นดินก็มาไหว หว่านก้อง ท้องฟ้าก็มาล้วนร้อง เสียงสนั่นก้องหนอ ไปมา เขาสิเนรุราชก็มาเฟื่อนก้อน น้ำสาครก็มาปุงเปียก เกิดความเกียกโกลาหล ผ่อกงรถมงคลตั้งอยู่อ้อยนา สู่เวียงหลวงก็มีอันแลนา เตนะวุตตัง เหตุดังอั้น คาถาพันธนาอันนี้ พระเจ้าจี้เตสนา ว่าดูราสารีบุตรผู้ประเสริฐ เมื่อกูเกิดเป๋นพญา จื้อเวสสันตราราชายศใหญ่ มีใจ๋ใค่เล็งหันยังหอจันทร์ปราสาท แห่งเต๊าราชสนใจ๋ แผ่นดินไหวลั่นก้อง ฟ้าก็มาล้วนร้อง ดอยก็มาค้าง เจ้าบุญขว้างดูแล้ว จึงบอกนางแก้วราชมาดี ว่าดูราสายสาลีน้อยนาค จุ่งผ่อปราสาทพังกา แห่งปิตาป้อเจ้างาม บ่เศร้าหวั่นไหว แต่นี้ไปไปนา บ่ฮ้อนว่าจักหันยังหอจันทร์ปราสาทอันสะอาดโสภา เหตุสองลาปี้น้องจักเข้าสู่ห้องดงดอนแลนา อันว่าโพธิสัตว์เจ้าต๋นองอาจ ก็หื้อสหชาติโยธาอันโดยมาจูผู้ หื้อปอกสู่เฮียนต๋นแล้วหนอ ปะทศพลผ่านแผ้ว ก็ขับรถแก้วไปไวแล้ว ซ้ำไขต้านกล่าว ซึ่งต้านเต้ามาดีว่านางจุ่งดูดีๆ สั้นผ่ออ่อยนาต่อไปหลัง ว่าแม่นยาจกยังมีอยู่ เตี้ยงเล่นสู่จอมลานางพญาหนอแก้ว ได้ฟังแล้วเยียะผ่อไปหลัง ก็มีอันแลนา ตี้นั้นยังมีพราหมณ์ผู้เฒ่าสี่คนเล่า อนาถาเตียวตังมาบ่รอด ยามเจ๊าตอดมาหาตาน เมื่อหนอโพธิญาณลาพรากออกไปจากปาลา จึ่งจักมาจุจอดบ่ตันรอดบุญมี จึ่งไขว่าตี้ถามข่าวว่าต้านเต้าบุญเรืองออกจากเมืองตี้อยู่ จักไปสู่ดงดาน ไปด้วยโยนิยานจักมา หรือเตียวกว่าไปได้ คนตังหลายต้านกล่าวหื้อฮู้ข่าวต๋ามมี ว่าไปโดยรถดีผ่องแผ้ว เตรียมโดยแล้วม้าแก้วสี่ตั๋วแลนา ตี้นั้นพราหมณ์ตังสี่ก็มากล่าวจี้กั๋นจาว่า เฮาควรปัญญาจาไปขอม้าเอามา พราหมณ์ชราฟั่งฟ้าวแล่นจอมเต้าไปปันนา นางจอมขวัญอ่อนเหนา งามบ่เศร้า ราชมาธีหันพราหมณ์ดีถ้วนดี ก็กล่าวจี้ไขจ๋าแก่มหาสัตว์เจ้า ก๋านพราหมณ์เข้ามาตัน ก็ปากั๋นไหว้แล้ว ขอเอาม้าแก้วสี่ตั๋ว เจ้าเหนือหัวบ่ไหว้ ปลดป่อยหื้อต้านไป ก็มีอันแลนา ตมะตัง ปะกาเสนโต สัตถา อาหา สัตถา สัพพัญญู ยอดสร้อยหันบาทถ้อยบาลีบทหลังมีไปแจ้ง พระจึงแสดงเตสนาว่า ตัง พรหมนา อันว่ากำองค์ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ ต๋นทรงศีลใสบ่เศร้า เมื่อพราหมณ์เฒ่าไพร่พันตวยไปตันบ่จา ขอเอาม้าสี่ตั๋ว พระเหนือหัวบ่ไหว้ ยกม้าหื้อต้านไป พราหมณ์ก็เลี้ยวไวขึ้นขี่ ได้ออกจากตี้ลีลานี้ เมื่อหนอมุนีผ่านแผ้ว หื้อม้าแก้วต้านไป ก็มาอัศจรรย์ใจ๋มีมาก หัวรถหากบ่ตกลง มีเทวบุตรสี่องค์ ต๋นวิเศษมาเนรมิตเปตเป๋นละมั่งคำ เอาข้อตำกะก้ำแอก บ่หื้อหัวรถแยกตกลง แล้วลากองค์เจ้าฟ้าออกต่อหน้าไปไว้ พระภูวนัยฮู้แล้ว จึงบอกแก่นางแก้วราชมาธีว่า รูปเนี่ยมีต่อหน้า แฮงยิ่งกว่าอาจจะในปรากฏไป ดูลากเทพไท้หากบันดรนา เทวบุตรต๋นวิเศษแถลงเป๋นเนื้อเนตรดีหลี ถัดนั้นยังมีพราหมณ์ถ้วนห้า แควนถอยจ๊าตวยมา โยหัตถาตังเก้า ขอรถซึ่งเจ้าบุญมีหนอมุนีเป๋นเจ้า ก็หื้อลูกเต้าเมียต๋นลงจากบนรถแล้ว ก็ยกรถแก้วเป๋นตาน เนื้อเจียงคานตังสี่ก็ออกจากตี้หายไป ก็มีอันแลนา ตมะตัง ปะกาเสนโต สัตถา อาหา สัตถา สัพพัญญู ยอดสร้อยก๋านไขบาทถ้อยคาถาบทหลังมาหื้อแจ้ง พระจึงแสดงเตสนาว่า อเทถา ปัญจโม อาคา ดังนี้เป๋นต้นนา ภิกขเว ดูราภิกขุสงฆ์ ต๋นทรงศีลใสวิโรจน์ อันว่าพราหมณ์โหดนำหน้า คือผู้มาถ้วนห้า ตกถอยจ๊าลุนหลังมา ขอยังรถแล้ว อันเลิศแล้วเจียงคานหนอโพธิญาณ บ่ไหว้ยกยื่นหื้อเหลียวไว ต่อนั้นไปไปหน้าสี่เจ้าฟ้า ป้อแม่ลูกก็ต้องถูกเตียวดิน ย่ำสายหินยองยาน บ่มีเกิบกวนสุบตี๋น จอมนรินทร์บุญใหญ่ จึงกล่าวแก่นางนาฏไท้มัททีว่า ดูราสายสะหลียอดสร้อย นางจุ่งอุ้มลูกน้อยจื้อว่ากัณหา ส่วนจารีนั้นนาตั๋วใหญ่ ปี้จักอุ้มได้เอาไปสอง พระภูวนัยเจียงเจ้า อุ้มลูกเต้าสองขา ต่างก็เจียรจาถูกต้อง ลวดเข้าสู่ห้องดงไพร ก็มีอันแลนา ตมะตัง ปะกาเสนโต สัตถา อาหา สัพพัญญู ยอดสร้อย หันบาทถ้อยบาลีบทหลังมีไปแจ้ง พระจึงแสดงเตสนาว่า ราชากุมารัง อัฏฐายะ ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ ต๋นทรงศีลใสสะอาด ส่วนท้าวธิราชเวสสันดรนา ในภาคพระนครใหญ่กว้าง ภาคยานจ๊างเตียวดิน พระนรินทร์ต๋นป้ออุ้มลูกน้อยหน่อจารี ส่วนนางมัททีผู้เป๋นแม่ ก็อุ้มลูกงามแง่กัณหา ต่างก็มาเจียรจากล่าวถ้อย โดยกำจื้นจ้อยจุอันอัน แล้วก็ปากั๋นเตียวต้องเข้าสู่ห้องดงดาน ก็มีโดยประก๋านดังกล่าวมานี้แลนา เนเต ตา จะไปฟังลูกเตื้อเน่อ ศรัทธาหนุ่มเฒ่า ขออุตส่าห์ฟังไปแสมสักหน้อยนึ่งเล่า มันบ่ใจ้หาปอนานา อดเอาแต่เล่าหนุ่มเฒ่าปานนา กา จะไปฟังอือข้าง อิดหิวม้อยนา ขอศรัทธาปี้น้อง จุ่งอดใจ๋ถ้าหนอฟังไป ขอศรัทธาปี้น้อง ได้ตั้งอกและได้หนอตั้งใจ๋ ฮับเอาปอนใจ๋ ใสงามบ่เศร้า หื้อเป๋นมงคลเตี้ยงเต๊า บ่หื้อได้หลงแว่เข้า ขงเขตห้องหนอบาย ขอปี้น้อง ศรัทธาตังหลาย อยู่มีใจ๋ ไปมีโจคดังอั้น หลับได้เงินหมื่น ตื่นได้เงินแสนนั้น ขอหื้อมีอายุมั่นหนอ ติกา 120 ขวบเข้าและหนอวันนาสา สัพพะโลกา อย่าได้มาปานถูกต้อง ขอศรัทธาปี้น้อง แห่งห้องจุ่งมีหนอ มีใจ๋ เดี๋ยวนี้เวลาก็มาไม่ม้อย อาตมาบ่น้อยก็ขอลวดเลยไป ขอลาพร่ำพร้อมตังแก้วเจ้าสามทะไหลลา ตึงไปนอกไปใน ลายิ่งจายใหญ่น้อย ลาตังป้ออาจ๋ารย์ ป้อหนาน ป้อน้อย หนุ่มเฒ่าหนอ คน คน ขอลาพร่ำพร้อมมา ตังพระปิมปารูปเจ้าองค์งามมาสา ตังวิหารศาลาใน หลังใหญ่บ่น้อย เตสนาธรรมก็มาเรียบร้อย อาตมาม่อนน้อย จักได้วาดหนอวางลงก่อนแลนา นิทธิตังกิยา สังวรรณนาวิเศษจา ห้องเหตุยังตานะกั๋นนั้น ประดับประดาไปโดยคาถาว่าได้ 209 คาถา ก็บังคมสมเด็จสาระเด็จแล้ว เต้านี้ก่อนแล สาธุ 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 บ่าเจ๊านี้จะเอาสามผูก ต๋อนนี้เวลา 11 นาฬิกา ได้ผูกเดียวอยู่ ผูกต่อไปเอาหย่อเอาเนาะ ผูกแรกนี่ปั๊ดเถาะเนาะ แจ่ห่มนี่ตี๋ดีเนาะ อี่แม่เนาะ ไปเถิงไหนแล้วนะ นะ ไปเถิงไหนแล้วเนาะ เนี่ย อันนี้ปู๋จาเสียงเปิ้นนะ ใค่เป๋นคนเสียงดี ใค่เป๋นคนมีบุญอย่างต้านอาจ๋ารย์นะ ก็จ่อมกั๋นคนละน้อยละน้อย ต้านอาจ๋ารย์เปิ้นจะถวายไว้ก๋องทุนหมดแล้วก้า เฉพาะตี้นี่นะ ต้านอาจ๋ารย์ ต๋อนนี้พระครูสมุเนาะ พระครูสมุ ฮะ อ๋อ พระอธิการกา อ๋อ ตะกี้ได้ยินน้องแอมจิขี้คางอธิการเนาะ พระอาจ๋ารย์ พระอธิการณรงค์ชัย อัควโร นึกว่าขึ้นบ่าใดบอกเฮา ศรัทธาญาติโยม ต๋อนนี้ครูบาอาจ๋ารย์วัดหนองเหียง ผูกตี้สองเนาะ วรรณประเวศได้มารอแล้ว แล้วก็เปิ้นมีแฟนคลับจากจังหวัดน่าน บ้านเสนียนติดต๋ามมาจากจังหวัดน่านเนาะ เอ้า เนาะ บ้านเฮาก็หลายคนหลายต้านตี้บ่เกยมาวัดบรรพตกำเตื้อ มาเพราะอยากจะหันต้านอาจ๋ารย์พระครู กะเดียวเปิ้นขึ้นนั่งธรรมาสน์ ก็แยงทีๆ เนาะ ต๋อนนี้มาเถิงเป๋นตี้เรียบร้อยแล้ว สำหรับผูกตี้หนึ่งนะ ผูกตี้หนึ่งในวันนี้ แต่เป๋นผูกตี้สามของธรรมมหาจาตุ ธรรมหลวง วันนี้มีพิธีกรพิเศษนะ วันนั้นมากำ อาจ๋ารย์บ่ยื่นไมค์หื้อ น้อยใจ๋ วันนี้ขอกำมาอีกละ ลุงโบเป๋นนักจัดรายก๋าน เปิ้นฮ้องว่าหยังก่อ คน ชายหนุ่มในร่างแก่ครับ ชายหนุ่มในร่างแก่ ชายแก่ในร่างหนุ่ม ครับ ขอบคุณครับ เนาะ วันนี้จะได้มาเป๋นโฆษกในช่วงตี้ประกาศสำหรับศรัทธาตี้จะมาจุดเตียนส่องธรรมกับช่วงตี้เปิ้นเตสน์จบแล้ว ลุงโบจะมาเป๋นพิธีกรคั่นรายก๋าน เรียนเจิญศรัทธามาเป๋นเจ้าภาพประเคนกั๋นเตสน์เนาะ เอ้า ต๋อนนี้พร้อมแล้ว เรียนเจิญลุงโบ ครับ เรียนเชิญเจ้าภาพประธานกัณฑ์เทศน์นะครับ แม่แก้ว โทนาบุตรครับ แม่จันทร์ฟอง วงศ์สิงแก้วครับ แม่บุปผา วงศ์ชมพู แม่สมน ชัยรังสีครับ อ้าว เชิญครับ ตั๋วแตนเนาะ ตั๋วแตนศรัทธาทั้งหมดนะ เพราะทั้งหมดมานี่ก็จ่อมอันปัจจัยปักต้น เท่ากับว่าเฮาเป๋นเจ้าภาพตวยกั๋นหมด แต่เอาตั๋วแตน อันนี้ ครับ แม่ย่าแก้ว โทนาบุตร บ้านน้ำท่อง กับศรัทธาญาติโยมตี้เปิ้นปากั๋นมา สี่ท่านน่ะ ลุกขึ้นมากับ ครับ คนงาม มาแล้วครับ แม่แก้ว แม่จันทร์ฟอง แม่บุปผา โอ้ จบพอดีกะ อ้าว ศรัทธาญาติโยม จบลงไปเนาะ สำหรับก๋านแสดงธรรมของท่านอาจารย์ณรงค์ชัย อัคควโร หรือว่าท่านอาจารย์ตุ๊ปี้แวงเนาะ จบลงไปก็ขออนุโมทนาบุญขอบคุณกับศรัทธาตี้ติดต๋ามเน่อ อ่ะ เดี๋ยวฟังเพลงสักเพลงก่อน ปออาจารย์เถิงไหนละ เอามา เอาปิ๊กมาได้เลย เอาปิ๊กมาก่อน ปออาจารย์ไปไหนละ สลุงตะกี้เอามาเลย ปอละ เอามาถวายอาจารย์ตอนเปิ้นจะได้ปั๋นปอน เอามาฮับปอนก่อนเนาะ เดี๋ยวพระรูปต่อไปเปิ้นรออยู่ อันนี้เฮาเริ่มพิธีเลยก็ลดก๋านไปหน่อยเนาะ เลยจ๋าไปหน่อยเนาะ เอามาฮับปอนก่อน ได้ยินเสียงสวดมนต์แล้ว เปิดวิทยุให้แจ้ว หมุนคลื่นได้แล้ว ฟังเสียงธรรม จากฟ้า ฟังเสียงธรรมน้อมนำจากไทย ได้ยินเสียงสวดมนต์แล้ว เปิดเพลง แล้วฟังเสียงธรรม นับมาจากฟ้า เปิดฟังจากไทย สาดส่องแสงทองไป ฟ้าไปไกลแดน ไปไป สัตว์ ให้ว่า บาจัก ทุกอย่างให้งาม แสงศูนย์ เริ่มคืนวันใหม่ ตื่นมาเร็วไว ตั้งใจ๋ทำบุญเนาะ ศรัทธา ตื่นมาเร็วไว ตั้งใจ๋ฟังธรรม ก็ขอความสุขความสวัสดี จงมีแก่บรรดาสาธุชนคนดีทุกคนทุกท่าน โยมป้อโยมแม่ตังหลายตี้ติดต๋ามฮับฟังรายก๋านเสียงธรรมยามเจ๊า สาระธรรมยามเจ๊า ตางสถานีวิทยุเพื่อพระพุทธศาสนาเนาะ สถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ผ่านตางสถานีในเครือข่ายสายบุญคลื่นสีขาว ในช่วงเจ๊ายามนี้หลายๆ สถานี ไปจ๋นเถิงตางเมืองน่านนะ เมืองน่าน เมืองแป้ เมืองเจียงฮายนะ พะเยานะ แล้วก็เจียงใหม่ของเฮาหลายพื้นตี้เนาะ ศรัทธา เจียงใหม่ ลำปูน หลายพื้นตี้ หลายอำเภอ ตี้ได้ฮับฟังในต๋อนเจ๊านี้ตวย ก็ขอบคุณโยมป้อโยมแม่ตังหลายตี้ติดต๋ามฮับฟังรายก๋านเนาะ แม่ครูเกษณีชัยเทพเนี่ยก็ติดต๋ามฮับฟัง โยมแม่จิรพันธ์ หมู่ป้อเนาะ โยมแคทข้าวมันไก่ น้องเจมส์นะ ตี้แม่ทะนะ แล้วก็โยมสมจิต อินทรวิจิตร แม่พิสมัย ศรีเทพธำรง วิทยุเป๋นเพลงเจ้า สาธุนะ ลำปางเป๋นอย่างใดไป ลำปางเป๋นเพลง สาธุเจ้า รองเคหาลูน บ้านหลิ่งก้าน ทำบุญกระเบื้องหลังคา 20 แผ่นเจ้า เออ สาธุเน่อ จะได้มุงแล้วหลังคาเนาะ กราบในเมตตาครูบาอาจ๋ารย์ ต้านอาจ๋ารย์ตุ๊ปี้เสาคำ วัดสะเมิง เจียงใหม่ ตางสะเมิงก็ติดต๋ามฮับฟังอยู่ โยมน้องสมควร ใจน้อย ก็ฮับฟังอยู่เหมือนกั๋นเนาะ สาธุทุกคน อนุโมทนาบุญกับทุกคนทุกท่าน ลำปางเป๋นเพลงอยู่เนี่ยอย่างใดศรัทธา เออ ก็อาจจะติดต่อใผได้เนาะ น้องนัท สถาพร สุธา มาสวัสดีสวัสดีอย่างนี้ เอ๊ะ เอ๊ะ อ้าว เดี๋ยวก่อน น้องนัท สถาพร สุธาคำ อยู่ก่อนี้ เดี๋ยวขอติดต่อตี้ลำปางกำเนาะ ขอฟังกำว่าเปิ้นจะได้เป๋นเพลงไปเนาะ ตางลำปางปกติเปิ้นก็จะตั้งฮับคลื่นสีขาวไว้ทุกๆ วัน วันนี้ตางลำปางเป๋นเพลง ขอเช็คกำเนาะ ว่าเป๋นอย่างอั้นแต๊ก่อ ถ้าเป๋นอย่างอั้นแต๊จะติดต่อหื้อลูกบ่าวเปิ้นได้เข้าไป ก็สัญญาณหื้อ สัญญาณดับปิ้งแล้วว่ะ บ่า เป๋นเพลงกะ ตางวิทยุเป๋นเพลงกะ ก็แล้วไปเนาะ ตางลำปาง บ่ฮู้จะว่าอย่างใด ถ้าต๋อนเจ๊านี้ติดต่อไปก็มันเจ๊าเกินไปนะ สำหรับละอ่อนเนาะ ขอลองจิผ่อกั๋นแล้วกั๋น ถ้าเผื่อว่าเขาตื่นก็จะได้ก่อสัญญาณหื้อ สาธุเจ้า ของน้องสองแผ่นเจ้า กระเบื้อง กระเบื้อง อ้าว อ่ะ ว่ากั๋นไปเนาะ ถ้าแก้ไขได้ก็จะได้แก้ไข ถ้าแก้ไขบ่ได้ ก็จ๋ำเป๋นจะต้องฟังตางไลฟ์สดเอาเนาะ ตางลำปาง ลูกบ่าวตางลำปางเป๋นใดไปเงียบ มันปอเปิดในลิงก์มันเงียบ แต่ว่าเขาฟังวิทยุเขาว่าเป๋นเพลง ลูกลองเช็คหื้อปอกำ หื้อน้องนัทดูหื้อเน่อ ศรัทธา เอาละ อี่ป้ออี่แม่ตังหลาย ขอบคุณทุกคนตี้ติดต๋ามฮับฟังรายก๋านนะ เออ เออ ลูกว่าใดพ่อง อันมัน เออ ตางลำปางเปิดอยู่ก่อ ลำปาง ลำปางบ่ออกอะครับ เออ อันตะกี้มีคนบอกว่าเป๋นเพลงนี่นะลูกนะ แต่ว่าปอเปิดในลิงก์มันบ่ออกนะ อ๋อ เดี๋ยวผมขอไปผ่อให้ครับ ตุ๊ป้อครับ สาธุลูก ตื่นเจ๊าเนาะ ลูกบ่าวก่ำลังหลับอยู่ เพื่อประโยชน์ของศรัทธาเนาะ ถ้าอู้แล้วก็อยากจะหื้อศรัทธาได้ประโยชน์ตวย เอาละ ศรัทธาอี่ป้ออี่แม่ตังหลายเนาะ วันนี้ก็ช่วงนี้นะ ตี้ผ่านมาเฮาจะหันว่า คนเข้าวัดเข้าวา ส่วนใหญ่เป๋นโยมแม่ญิงไปนักเนาะ โยมผู้หญิง โยมป้อจายบ่ค่อยมี บางวัดนี่บ่มีเลย ทั้งๆ ตี้คนเฒ่าคนแก่ส่วนใหญ่ก็มีเกือบจะเต้ากั๋นนะ ป้อจายแม่ญิงในหมู่บ้านในชุมชน แต่ว่าก็มีบางหมู่บ้านตี้เกยไปหันก็คือเสมอกั๋นนะ ตึงแม่ญิงป้อจาย โอ้ ไปกั๋นนัก อย่างวัดเหล่ามณฑาทิพย์ตี้อาตมาเกยไปจ้วยเปิ้นก่อร่างสร้างแป๋ง เมื่อหลายปี๋ก่อนเนาะ ตี้ศรัทธาตี้เฮาไปจ้วยซื้อตี้ดิน จ้วยสร้างนู่นนั่นนี่เนาะ จ๋นสำเร็จเสร็จสิ้นเป๋นวัดเป๋นวา อันนั้นนี่ป้อจายก็ไปวัดเยอะนะ เออ แต่ว่าโดยทั่วไปตี้หันอยู่ปัจจุบันนี้ เออ อุบาสกตังหลายบ่ค่อยมี อุบาสก โอ้ มาละ มาละ เออ เสียงมาละ เออ ลูกว่าได้ข้อง เออ เอา เปิดอันนั้นทิ้งไว้เนาะ เปิดลิงก์ ต๋อนนี้เข้าไปแก้ไขลิงก์เรียบร้อยแล้ว ศรัทธา อุบาสกบ่ค่อยมีนะ มีก็มา มีแต่อุบาสิกาไปนัก ก๋านทำบุญก็เหมือนกั๋น ศรัทธา เฮาจะสังเกตว่า ก๋านทำบุญสุนทรทาน ก๋านกิ๋นก๋านตานอย่างต่างๆ จะเป๋นเจ้าภาพนู่นนั่นนี่นี่ หาโยมอุบาสกบ่ค่อยมีเนาะ อุบาสกบ่ค่อยมี โดยเหตุหยังก็บ่แน่ใจ๋นะ ทำไมถึงอุบาสก ซึ่งเป๋นก๋ำลังสำคัญในก๋านขับเคลื่อนงานเผยแผ่พระพุทธศาสนา หรือว่าก๋านทำนุบำรุงพระพุทธศาสนานี่ขาดซึ่งอุบาสกบ่ได้ บ่ได้หมายความว่าบ่มีเลยนะ แต่ว่าสัดส่วนตี้มีนี่มันฮู้สึกว่ามันจะน้อย หรือว่าแทบจะบ่หันเป๋นเปอร์เซ็นต์เลย ถ้าเทียบผู้หญิง 100 เปอร์เซ็นต์นี่ ป้อจายก็ประมาณสัก 10 เปอร์เซ็นต์หันจะได้เนาะ ศรัทธา อันนี้คือสิ่งตี้น่านำมาพินิจพิจารณา ตังๆ ตี้ป้อจายส่วนใหญ่ อย่างตี้คนสมัยก่อนเปิ้นว่า ป้อน้อยป้อหนานเนาะ ป้อน้อยป้อหนานจะได้ไปวัด โอ้ ก๋ายเป๋นตุ๊เจ้าเมิน ก๋ายวัดนะ อยู่วัดเมินก็ก๋ายวัด เออ บ่ฮู้นาเขาจะว่าเล่นหรือว่าจริง แต่ก็หันอยู่ สถาบันน้อยหนานนี่ น้อยหนานทหารเขานี่ มีน้อยนะ ตี้กลับไปนะ ไปดูแลวัดวา เป๋นผู้อุปถัมภ์วัดวาตี้ดีนี่ ก็มีบ่นักเต้าใด ตี้มีอยู่ก็หันๆ กั๋นเนาะ หันๆ กั๋นอยู่ ตี้ฟังรายก๋านก็เหมือนกั๋นนะ ฟังรายก๋านก็สัดส่วน ถ้าแม่ญิง 70 เปอร์เซ็นต์เนี่ย ป้อจายอยู่ประมาณสัก 4-5 เปอร์เซ็นต์ตี้โทรเข้ามาในรายก๋าน แม่ญิง 10 คนเนี่ย ป้อจายเหียนึ่ง ก็เป๋นอย่างนี้นะ ศรัทธา เป๋นเรื่องตี้เฮาต้านเจ้าตังหลาย ควรตี้จะใส่ใจ๋และพิจารณาว่ามันเกิดอะหยังขึ้นเนาะ มันเกิดอะหยังขึ้น ป้อจาย โยมป้อจายบ่ค่อยได้เข้าวัดเต้าใด อันนี้ฝากครูบาอาจ๋ารย์เหมือนกั๋นเนาะ มีความฮู้สึกเหมือนๆ กั๋นก่อนะ จริงๆ แล้วโยมป้อจายนี่จะเป๋นก๋ำลังสำคัญในก๋านพัฒนาวัดวาอาราม ในสมัยก่อน ศรัทธา อุบาสกในสมัยก่อนนี่ อย่างจิตตคหปตีก็ดีเนาะ สุทัตตะ หรือว่าอนาถปิณฑิกเศรษฐีนี่ก็ดี ต้านเป๋นอุบาสกตี้ปาคนตังหลายได้ทำบุญสุนทรทาน ได้มากิ๋นมาตานตี้วัดวาอาราม เป๋นผู้ขวนขวายในก๋านอุปถัมภ์บำรุงพระพุทธเจ้าและพระสงฆ์องค์สังฆเจ้า ในหมู่บ้านในชุมชนของเฮานะ ก็จะมีป้ออาจ๋ารย์นะ ป้ออาจ๋ารย์เป๋นมัคคนายก บางเตื้อบางวัดก็เหลือกับป้ออาจ๋ารย์คนเดียวเอาไปวัด มันเป๋นอย่างอั้นเนาะ จะเข้าต๋ำราตี้ว่าใก้เกลือกิ๋นด่างก็บ่ฮู้นะเนาะ โยม ญาติโยมเฮาตังหลาย นะ แต่ก็ขอบคุณนะ สำหรับญาติโยมตี้ยังมั่นคงในพระพุทธศาสนา โยมป้อจาย ตี้ยังฟังน้ำฟังธรรม ยังไปวัดไปวา ปฏิบัติหน้าตี้ของอุบาสกตี้ดี ผู้ชายเป๋นหัวหน้าครอบครัว เป๋นผู้นำครอบครัว นำสิ่งตี้ดีเข้ามาสู่ครอบครัว นำธรรมะนะ เข้ามาสู่ครอบครัว ผู้ชายต้องแสดงออกเถิงความเป๋นผู้ตี้มีจิตอาสา เป๋นผู้นำนะ แต่ปัจจุบันนี้ก็หันหลายหมู่บ้านหลายชุมชน แม้กระทั่งผู้นำหมู่บ้านผู้ช่วย ผู้นำผู้ใหญ่เนาะ ผู้ช่วย สท. นายกนี่ ป้อจายชักจะถอยไปตางหลัง ไปอยู่หลังบ้าน แม่ญิงอยู่หน้าบ้าน แม่ญิงเป๋นผู้นำเสียละ ก็เป๋นส่วนเยอะส่วนใหญ่เลยเนาะ ปัจจุบันนี้ นี่ก็บ่ใจ้ก้าสถาบันพระพุทธศาสนาอย่างเดียวนะ สถาบันครอบครัว ความรับผิดชอบในครอบครัว ก็ฮู้สึกว่าป้อจายจะถอยไปเป๋นช้างเท้าหลัง ปล่อยหื้อผู้หญิงซึ่งเป๋นช้างเท้าหลังกลับมาเป๋นช้างเท้าหน้า เดินนำหน้า เดินนำหน้า ผู้นำ ผู้ใหญ่บ้านผู้หญิงก็ต้องเดินนำหน้า ป้อจายทั้งหมดตี้อยู่ในหมู่บ้านนะ จะยอมฮับหรือบ่ยอมฮับข้อเท็จจริงก็เป๋นอย่างนั้น ผู้หญิงจะมีบทบาทเยอะขึ้น ผู้หญิงจิตอาสา อาจจะเป๋นจิตอาสาเยอะขึ้นนะ สถาบัน ตี้เฮาหันอยู่เนาะ กลุ่มองค์กรตี้เฮาหันอยู่ อย่างเช่น กลุ่มของ อสม. นี่ก็ผู้หญิงเยอะนะ นะ ป้อจายนี่ก็มีสัดส่วนตี้น้อย ทุกตี้ทุกแห่งก๋ายเป๋นอย่างอี้ไปหมด ผู้นำระดับสูงๆ ต่างๆ นะ หน่วยงานองค์กร ธนาคารก็ดี โรงเรียนก็ดี นี่ โรงพยาบาลก็ดี แม้กระทั่งศาลนะ ก็มีผู้หญิง เป๋นผู้นำหัวหน้าองค์กรต่างๆ กั๋นเยอะ อันนี้เพราะว่าบทบาทนะ ตี้ป้อจายบ่ค่อยฮับเข้ามาฮับทำ แต่ผู้หญิงนี้มีความฮู้ความสามารถ หันโอกาส หันว่า คนป้อจาย คนป้อจายเปิ้นบ่ได้ทำ ก็เลยฮับทำเนาะ ฮับทำแล้วก็ทำดีได้ตวย ก็จึงเป๋นสิ่งตี้เฮาจะหันว่า ปัจจุบันนี้ญาติโยมตี้อุปถัมภ์ วัดวาอารามค้ำชูพระพุทธศาสนา ส่วนใหญ่ก็จะเป๋นโยมป้อจาย โยมผู้หญิง ตี้มีจิตอาสา มีความเสียสละ ได้ขวนขวายในกิจการพระศาสนา นักขึ้น เนี่ย ก็เป๋นสิ่งตี้ เป๋นสิ่งตี้เฮาต้านเจ้าตังหลายสามารถหันได้ ฮู้ได้เนาะ โดยตั๋วของเฮาเอง เป๋นสิ่งตี้น่าเสียดาย ถ้า ในอนาคตตางหน้านั้น ป้อจายหลับอยู่ตี้บ้านหมด ป่อยหื้อก่าโยมผู้หญิงเข้าวัดเข้าวา ไปวัดไปวา ก็ได้แต่บุญของผู้หญิง แม้กระทั่งเตวโลกนะ ศรัทธา สวรรค์นี้ เปิ้นก็กล่าวเถิงว่า สวรรค์นี้เทพบุตร ตั๋วองค์นึ่งเนี่ย โอ้ มีนางเทพ เทพธิดานี่ 500 5000 50,000 500,000 ว่ะ แต่ละบารมีของแต่ละองค์ บารมีนักเต้าใดก็จะมีเทพธิดาเป๋น ผู้ตี้แวดล้อม อยู่เยอะ เต้านั้นเหมือนกั๋นเนาะ เทพบุตร เพราะฉะนั้นใผตี้เป๋นเทพบุตรได้ สร้างก๋องบุญก๋องกุศล ได้นะ ก็จะไป เป๋นเทพบุตรผู้เป๋น สง่าราศีอยู่บนสวรรค์ เทวบุตร เทพวิมาน ได้มีนางฟ้านะ นางฟ้าเทพธิดาเป๋นบริวารเยอะนะ แล้วก็แม้กระทั่งโยมผู้หญิงเองก็สามารถไปเป๋นเทวบุตรได้นะ ศรัทธา บ่ใจ้ว่า โอ้ เฮาเป๋นแม่ญิงอยู่โลกใบนี้นะ ขึ้นไปบนจะเป๋นเทพบุตรบ่ได้ มีเรื่องราวใน ชาดกนะ ในเรื่องราวในพระสุตตันตปิฎกนะ ได้กล่าวเถิงเรื่องนี้ไว้นะ ตี้อย่างเจ้าหญิงหยังจ๋ำจื้อบ่ได้แหมวะเนาะ ถ้าจ๋ำจื้อนี้ อัน จ๋ำจื้อบ่ค่อยดีนะ ศรัทธา เจ้าหญิง บ่แน่ใจ๋ว่าเจ้าหญิงอะหยัง แต่ว่า ได้เกิดในราชสกุลนึ่งนะ แล้วก็ได้ทำบุญนะ ได้ทำบุญ ทำบุญกับพระสงฆ์องค์สังฆเจ้า นับถือพระสงฆ์องค์สังฆเจ้า นิมนต์ไปฮับบาตรทุกเจ๊านะ ห้ารูป เมื่อเจ้าหญิงได้ทำกาละได้จากไป ก็ได้ไปเกิดเป๋นเทพบุตรนะ เป๋นเทพบุตร เป๋นลูก เป๋นเทพบุตรใก้ชิดกับพระอินทร์นะ เป๋นลูกของพระอินทร์อี้เตื้อนะเนาะ ไปเกิดสำนักของพระอินทร์ต๋า เป๋นเทพบุตร แล้วก็พระอินทร์นี่ก็จะมา ชอบ พระอินทร์นี่เปิ้นหุมฟังเพลงดนตรีบรรเลงอย่างต่างๆ ศรัทธา เทวสมาคมจะมีก๋านบรรเลง บรรเลงอันพิณนะ อย่างหมู่เนี้ยนะ นะ เป๋นพิณ เป๋นเครื่องสะล้อซอซึงประมาณนี้กั๋นเนาะ จ๋ำบ่ได้นะ ว่าเกยหันก่อนะ จ๋ำบ่ได้ว่าเฮามาเกิดเป๋นมนุษย์แล้ว บ่ฮู้ว่าเกยเป๋นเตวดามาก่อน อันเปิ้นก็ไปขับประโคมหื้อฟัง เจ้าหญิงตี้ไปเป๋นเทพบุตรอยู่ เป๋นลูกของพระอินทร์ต๋านี่ก็ไปโตยเสด็จป้อเปิ้นก็ไปฟัง ก็ปรากฏว่าหันใส่วินัยทรผู้ตี้ทำก๋านเล่น ทำก๋านเล่นอัน เล่นอุปกรณ์ ปี่พาทย์ สะล้อซอซึงอยู่นั้น ผ่อแล้วก็จ๋ำได้ว่าเป๋นใผ จ๋ำได้ว่า โอ้ อันนี้เป๋นพระคุณเจ้า เป๋นพระคุณเจ้าตี้เกย เฮาเองเกยอุปถัมภ์เปิ้น เกยใส่บาตรเปิ้น เกยใส่บาตร เกยดูแลอุปถากอุปถัมภ์เปิ้น จะได้ว่าอันเวลามรณภาพแล้ว ได้มาเกิดเป๋นคนธรรพ์นะ เป๋นคนธรรพ์ เป๋นคนธรรพ์ ทำหน้าตี้แค่บรรเลงเพลงหื้อกับหมู่เตวดาฟัง นะ ก็ถือว่าถ้าเป๋นเตวดานี่ก็ หมู่นี้ก็เป๋นบริวารของเตวดา คนธรรพ์น่ะเนาะ เทพบุตรหันอย่างอั้นก็เกิดความเมตต๋า เอ็นดูต่อพระคุณเจ้าตี้ตั๋วเองเกยนับถือนั้น ตี้มาเป๋นคนธรรพ์นั้น ก็เลยได้ส่งกระแสจิตไป ได้ส่งกระแสจิตไปหื้อกับ คนธรรพ์ตึงห้าคนนั้นได้ฮู้สึกตั๋ว แล้วก็ได้มองหน้าของเทพบุตรคนนั้น ก็แถลงหื้อเป๋น เจ้าหญิง หื้อเขาได้จ๋ำได้ แล้วก็สื่อสารกั๋นตางจิต สื่อสารกั๋นตางจิตว่า ทำไมพระคุณเจ้าตังหลายต้าน ทำกาละไปแล้วยังมามัวเพลิดเพลินอยู่ในสวรรค์ ยังมาเป๋นคนธรรพ์ ทำหน้าตี้ขับกล่อมประโคมหื้อเหล่าเตวดาตังหลายต้านนี้ละความเพียรกั๋นไปแล้วกา มีความสนุกสนานเพลิดเพลินกับก๋านมีอัตภาพเป๋นอย่างอี้กา โอ้ น่าเสียดายข้าวแก๋งตี้ผู้ข้าได้ถวายได้อุปถัมภ์ ความจริงบ่เสียดายหรอกนะ แต่ว่านั้นตี้ทำนั้นทำหื้อเปิ้นได้มาอยู่สวรรค์ แต่เป๋นก๋านเตือน เป๋นก๋านบอกว่า โอ้ ทำไม เถิงได้มีความประมาท ทำไมบ่ได้ไปปฏิบัติธรรมหื้อไปอยู่จั๊นสูงสุด สูงๆ ขึ้นไปเล่า ทำไม เถิงมาอยู่ในภพภูมิประมาณนี้นะ คนธรรพ์ตังสี่ตังห้าคนนั้น โอ้ เมื่อได้พิจารณาไปต๋ามกระแสจิตตี้เทพบุตร คนนั้น ส่งกระแสจิตดลบันดาลมาหื้ออย่างอั้น ก็เกิดความละอายใจ๋ ศรัทธา ความละอายใจ๋ว่า โอ้ อันนี้เทพบุตรองค์นี้บ่ก่อนเกยเป๋นเจ้าหญิง นี่ทำบุญ ได้มามีต๋ำแหน่งสูงกว่าเฮา เฮาเป๋นพระสงฆ์องค์สังฆเจ้า ทำกะมรณะไปแล้วก็น่าจะอยู่ในภพภูมิตี้ในจั๊นอริยะชั้นชนตี้สูงกว่าเขา แต่ว่าเฮากลับมากลายเป๋นอย่างอี้ น่าละอายจริงหนอ บางต๋นก็ยังสมาธินะ พิจารณาสมาธิหื้อเกิดขึ้นโดยความบ่ประมาท ในปัจจุบันขณะนั้นนะ ศรัทธา ก็สามารถเข้าถึงความเป๋นพระอรหันต์นิพพานไปในตี้นั้นนะ บางต๋นบางองค์นะ ก็พิจารณา แต่ว่าปารมียังบ่ถึง แต่พิจารณาถึงศีล ถึงธรรมตี้ตั๋วเองปฏิบัติเมื่อครั้งเป๋นพระภิกษุ ก็ได้เบื่อหน่ายในอัตภาพความเป๋นคนธรรพ์ แล้วก็ได้ไปจุตินะ ต๋ามตี้ระดับจิตนะ ของท่านนะ ไปถึงนะ สวรรค์จั๊นพรหม สุทธาวาสกา อะหยังกา นี่ก็สูงๆ ขึ้นไปนะ จะบ่ได้มาเกิดเป๋นมนุษย์แหมแล้ว จะได้นิพพานบนสวรรค์ปู๊นแล้วนี่ อันนี้ศรัทธาญาติโยมก็จะหันว่า ผู้หญิงนี่ตี้เปิ้นทำคุณงามความดี ทำบุญทำกุศลเยอะนี่ บ่ได้หมายความว่าจะต้องไปเป๋นเทพธิดาอย่างเดียวนะ บางต๋นบางองค์ตี้เบื่อหน่ายในก๋านตี้เป๋นผู้หญิงนะ สามารถอธิษฐานปรารถนาไปเป๋นเทพบุตรได้เหมือนกั๋นนะ ไปเป๋นเทพบุตรอยู่บนสวรรค์ หรือว่าใผยังฮักอัตภาพเป๋นผู้หญิงเนี่ยนะ ก็เป๋นเทพธิดาไป ก็มีศักดิ์และศรีบ่แตกต่างกั๋น อยู่บนสวรรค์เหมือนกั๋น แต่อย่างใดก็ต๋าม ศรัทธา เฮาจะเป๋นเทพบุตรเทพธิดา มีความสุข มีความสำราญปานใดก็ต๋าม แต่วันนึ่งเมื่อบุญหมดบุญสิ้นแล้วนะ เฮาก็จะต้องกลับมาเกิดอีก แต่ก๋านกลับมาเกิดของเทพบุตรเทพธิดาตังหลายนี้ บ่ได้แน่นอนเสมอไปว่าต้องเป๋นมนุษย์นะ ศรัทธา บางทีบุญเก่าตี้ทำไว้มันหมดแล้ว กรรมเก่ามันบังเกิดขึ้น อาจไปอยู่ภพภูมิตี้ต่ำกว่าความเป๋นมนุษย์ก็มีนะ ก็เป๋นสิ่งตี้เฮาต้องตระหนัก แม้เทวดาก็จะต้องทำดีในระหว่างเป๋นเตวดา เตวดาถ้าเป๋นเตวดาตี้บ่ดี เตวดาตี้ลึกเนาะ ก็เตวดาอันธพาล ก็จะมาเกิดในภพภูมิตี้ต่ำกว่าความเป๋นเตวดาตี้ตั๋วเองได้ ก็มากมีเนาะ ในหนังสือในพระสูตรนะ ตี้ได้อ่านได้หยังกั๋นนะ ก็จะหันเหตุก๋ารณ์เรื่องราวอย่างอี้เกิดขึ้นเสมอ นี่ ก็หมั่นสั่งสมอบรมในก๋องบุญก๋องกุศลไปเนาะ ศรัทธามหาอุบาสิกาตังหลาย เอานางวิสาขามหาอุบาสิกาเป๋นหลักหื้อกับเฮา แล้วก็หื้อกึ๊ดว่า เออ บ่าเดี่ยวนี้นะ ถ้าเฮาอยู่ในครอบครัว ป้อบ้านอ่อนแอไป ป้อบ้านเพลี่ยงพล้ำไป ถ้าเฮาบ่เข้ามาอบอุ้มครอบครัว บ่ดูแลครอบครัว ลูกเต้าเฮาก็จะพลอยลำบากไป ถ้าป้อบ้านเปิ้นอ่อนแอไป โดยอะหยังก็แล้วแต่เนาะ ศรัทธา โดยความเป๋นเรื่องส่วนตั๋วนะ เป๋นเรื่องส่วนตั๋วของเปิ้น เรื่องสุขภาพก็ดี เรื่องความคิดเห็นก็ดี เรื่องอะหยังต่างๆ ตี้เป๋นประสบการณ์ตี้มันทำหื้อเปิ้นบ่อยากจะทำสิ่งนู้นสิ่งนี้ แต่ว่าเฮาหันว่า โอ้ ถ้าเฮาบ่ทำสิ่งนู้นสิ่งนี้เพื่อครอบครัวแล้ว ครอบครัวก็จะไร้ตี้พึ่ง บ่มีใผตี้เป๋นตี้พึ่งหื้อคนในครอบครัวได้ ก็ต้องลุกขึ้นมายืนอย่างสง่างาม ปกป้องลูกเต้าเหล่าหลานในครอบครัวของเฮาหื้อได้เจริญรุ่งเรืองต่อไป หื้อครอบครัวของเฮาเป๋นครอบครัวตี้มีความอบอุ่นต่อไป ต้องบ่ปล่อยนะ ต้องบ่ปล่อยมือซึ่งกั๋นและกั๋น เฮาเกิดมาแล้ว ได้มาปบปะกั๋นแล้ว ได้มานับถือนะ ได้มีรัตนะอันประเสริฐเหมือนกั๋น พระพุทธ พระธรรม พระสงฆ์ ครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าอยู่ต๋ามวัดต๋ามวา ก็นับถือพระพุทธเจ้า นับถือพระสงฆ์ นับถือพระธรรม เป๋นสรณะตี้ปึ้งเหมือนกับศรัทธาญาติโยม เฮาทำหน้าตี้แตกต่างกั๋นไป พระสงฆ์องค์สังฆเจ้าก็ถือว่ามีหน้าตี้หนักกว่าศรัทธาน้อย หนักในส่วนของความรับผิดชอบ มาบวชเป๋นพระสงฆ์ มาเป๋นเนื้อนาบุญ ต้องปฏิบัติ ปัดปู๋ดูแลวัดวาอาราม หลีกหนี หลีกเลี่ยงบ่ได้ตี้จะต้องทำหน้าตี้ตรงนี้ ทำหน้าตี้เผยแผ่ ทำหน้าตี้ตี้ควรจะทำ สมควรแก่สมณถารูป บางรูปอาจจะทำงานเผยแผ่บ่ได้ แต่เปิ้นก็ยังได้บวชมาอยู่วัดอยู่วา หื้อศรัทธาได้ไปทำบุญกิ๋นตาน ได้สร้างก๋องบุญก๋องกุศลหื้อกับศรัทธา นี่ นะ ก็อุปถัมภ์ดูแลกั๋นไปเนาะ ขอบคุณสำหรับคนตี้อันเปิ้นได้ฟังรายก๋าน ตี้อาตมาจัดรายก๋าน แล้วก็แจ้งบอกไปว่าช่วงนี้ ตี้วัดบรรพตสถิต ตี้อาตมาอยู่ตี้นี่ ตี้กุฏิสิริธรรมวิพัฒน์อนุสรณ์ ซึ่งถ้ามีญาติโยมเปิ้นมาปฏิบัติธรรม ส่วนใหญ่เปิ้นก็จะมาพักตี้นี่ เพราะว่ามีห้องพัก มีห้องนอนตี้ปลอดภัย มีรั้วรอบขอบชิด มีเหล็กดัด เหล็กเดิดหยังปลอดภัยสำหรับตี้เปิ้นพักอยู่ แล้วก็มีตี้สำหรับประกอบอาหารหื้อเปิ้น แต่ว่ามันบ่ใจ้ห้องครัวตี้สมบูรณ์แบบเนาะศรัทธา หื้อห้องครัวตี้พร้อมตี้จะทำครัว อันนี้มันเป๋นตี้พักแล้วก็มีตี้จุดตี้ว่างนะ เอาหื้อเปิ้นสำหรับทำกับข้าวกับป๋ากั๋นตรงนี้ ก็เลยว่า เอ๊ะ ทำหื้อมันเป๋นสัดส่วน มันจะได้สุขลักษณะ เวลาทำอาหารก็จะได้สะดวกสบาย อุปกรณ์ก๋านเครื่องครัวต่างๆ ถูกตี้ถูกตาง เหมือนกับทำกับข้าวกับป๋าอยู่ต๋ามห้องครัว อยู่ต๋ามบ้านของตั๋วเอง จะได้สะดวก ก็มาคิดไว้เมินแล้ว คิดไว้ตั้งแต่เริ่มต้นตี้มาอยู่ตี้นี่ แต่ว่าโอกาสและเวลา ตลอดเถิงทุนทรัพย์นั้นเป๋นสิ่งสำคัญ เป๋นสิ่งจ๋ำเป๋นตี้จะต้องพร้อมก่อนค่อยทำเองนะ แต่ว่ารอหื้อพร้อมบริบูรณ์ มีครบบริบูรณ์นะ ก็คงจะยากนะ ก็เลยว่า เออ ต๋อนนี้มีเต้าใดก็ทำไปเต้าอั้นก่อน ก่อยขึ้นโครงสร้างก่อยเยียะหยังไป ก็ต้องขอบคุณขอบอกขอบใจ๋กับคนตี้เปิ้นหันประโยชน์ในเรื่องของก๋านสร้างห้องครัวนี้ เพราะเปิ้นเกยมาปฏิบัติธรรมตี้นี่ แล้วก็เกยได้ยินอาตมาอู้เถิงเรื่องนี้ โยมน้องกนกพร สายเขียวนะ เปิ้นได้มาปฏิบัติธรรมตี้นี่ ก็ได้ไปเล่าหื้อลูกหลานเปิ้น ก็มี กณจักร ธนวิชัยกุล นางสาวปุญญนุช แสงนิล นางสาวกรรณิกา วรรณจักรนะ ได้ร่วมกั๋นนะ พร้อมกับญาติธรรม พร้อมกับครอบครัวของเปิ้นทุกคนนะ โดยก๋านนำสายบุญของน้องกนกพร สายเขียว เปิ้นได้เอาผ้าป่ามาทอดถวายเมื่อวันตี้ 9 เดือนพฤศจิกาตี้ผ่านมา ได้สตางค์อยู่ 73,740 บาทนะ 73740 37 มาเมื่อวันก่อน เออ 73740 ก็ได้ปัจจัยส่วนนั้นมาเป๋นทุนสำรองในก๋านดำเนินก๋านสร้างห้องครัวครั้งนี้ เปื้อจะหื้อศรัทธาได้ร่วมมีโอกาสตวยกั๋นเนาะ ก็เลยประกาศประชาสัมพันธ์ว่าใผจะเป๋นเจ้าภาพร่วมด้วยจ้วยกั๋นก็เจริญปอน แจ้งมาได้เนาะ เรื่องเสานะ บางคนก็เป๋นเจ้าภาพเสานะ เสาอยู่ เสาจะอยู่ 10 กว่าต้นนะ ศรัทธาก็ฮ่ายฮอมกั๋นมาคนละต้นก็มี บางคนก็ฮอมกั๋นได้หนึ่งต้นก็มี ก็ต้องขอขอบคุณทุกคนเนาะ ตี้ได้ฮอมเสาฮอมหยังมา แล้วก็ต๋อนนี้โครงสร้างเสานี้ได้ตั้งตะวานี้เรียบร้อยแล้วเนาะ ตั้งเสาแล้ว ทำคาดนั่งร้านหยังเรียบร้อยแล้ว วันนี้พร้อมตี้จะขึ้น ทำในส่วนของหลังคา นะ มุงหลังคา เป๋นเหล็กนะ เป๋นปูนนะ ตี้ศรัทธาจะฮ่ายฮอม แล้วก็กระเบื้องนะ เหล็กเส้นนี้ถ้านับต๋ามเส้นมันก็จะดูราคาสูงล้ำไป อาตมาก็บ่อยากจะแยกแยะเป๋นอย่างเป๋นอย่างหื้อมันปวดหัวสำหรับศรัทธา เอาเป๋นว่าใผอยากจะสนับสนุนร่วมบุญก็ต๋ามก๋ำลังศรัทธาเนาะ ศรัทธา กระเบื้อง สองแผ่น 100 นะ สองแผ่น แผ่นก็ตกอยู่ประมาณ50 กว่าบาทเนาะ แผ่นตี้ดีหน้อยนะ 5 มิล แล้วก็อันปูนนะ ปูนตี้จะมาเทปื๊นอะหยังต่างๆ นั้น ปูนปัจจุบันนี้ก็150 160ขึ้นเนาะ ก็ตี๋ว่า150นะ ก็ได้อยู่ ถ้าสองแก่นก็300 กระเบื้องก็แผ่นละ50เนาะ ต๋ามก๋ำลังศรัทธาของญาติโยมก็แล้วกั๋นตี้จะอุปถัมภ์ ตะกี้ก็ โยม น้องสมจิต อินทวิจิตร บอกว่าน้องจะเอาสองแผ่นอี้ละเนาะ โยมน้องสมจิตเอาสองแผ่น โยมแม่รอง เคหะลูน บ้านลิงก๊าน ทำบุญกระเบื้อง 20 แผ่นนะ อนุโมทนาบุญ เอาละ ศรัทธา ต๋อนนี้ก็จะเปิดสายเนาะ หื้อศรัทธาญาติโยมได้โทรเข้ามาสนทนา อู้จ๋ากั๋นสักเล็กน้อย 0808844173 เนาะ 0808844173 ปี้น้อง ตางเมืองแป้ เมืองน่านเนาะ เมืองน่านตื่นแล้วก้าเนาะ ลำปางนี่ก็หลายพื้นตี้ก็น่าจะตื่นกั๋นมาละ แม่ประพิน หน่อแก้ว บ้านจูด เจริญปอน แม่ประพิน เจ้า ท่านอาจ๋ารย์เจ้า เจ้าแม่ แม่ของหอมกระเบื้อง แม่ประพิน หน่อแก้ว หอมกระเบื้อง 100 บาทละ 500 บาท อ๋อ เจ้า 500 บาท ได้10 แผ่นเนาะ สาธุเนาะแม่เนาะ เจ้า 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 โอ้ ได้มุงหลังคา ได้ร่ม ได้เย็นตวยกั๋นเนาะ เจ้า ได้ เออ เอามุงหลังคา เออ แหม3-4 วันได้มุงแน่เนาะ วันนี้จะขึ้นเชื่อมโครงสร้างตังบนละ เจ้า ก่ำลังลูก เออ ละ อี่ป้อสบายดีก่อแม่ เจ้า เออ เนี่ยนะ เกี่ยวข้าวแล้วหมดแล้วกา เกี่ยวข้าวแล้วหมดละ เกี่ยวข้าวแล้วหมดแล้วกา เจ้า เจ้า เออ โอเคเนาะ สาธุนะแม่ เจ้า เจ้า มีเวลาจะได้ไปแอ่วหา สาธุเจ้า เจ้า เจ้า เนี่ย โยมแม่เปิ้นทำอัน โยมป้อโยมแม่นี่เปิ้นทำแคบหมูลำเลยศรัทธา แม่เพ็ญนะ แม่เพ็ญคนสู้ชีวิต ไหว้สาเจ้าท่านพระหา อ้าว แสงไฟ แสงไฟมาแล้ว มาแล้วเด้อ ไหว้สาเจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าได้แสงไฟ สว่างใจ๋ได้แสงธรรม เจ้าฟังชัดเจน คือกำลังใจ๋ท่านมหาเน้อ ไม้อันท่านมหาหยังเจ้า แล้วก็ตกใส่หัวหั้นน่ะ ถือว่าเด้อ อ๋อ อันหยังก็อี่แม่ เป๋นว่าไปเยียะก๋านแป๋งอัน แป๋งอันบ้าน แป๋งห้าง เอ๊ะ แป๋งตูบ เฮือนน้องบ่าว แล้วไปอยู่อัน ไปเขา ไม้เขาตก แล้วก็เอาไม้ส่งหื้อเขา แล้วก็ปรากฏว่ามันเข้าอัน ไม้ตี้จะเอาใส่เข้าไปตี๋นก่อนเนี่ย มันซุกบ่ได้ ก็เลยนั่งถากอยู่หลุมหั้นน่ะ ก่ำลังถากป๊อกๆ ก็ท่อมลงมาเลยอะ เออ เป๋นว่าคนตี้อยู่ตังบนมันหนักล้ำไป มันนั่งร้านมันฮับบ่ได้ แล้วก็ไม้ตี้ก๋ายปาดหื้อย่ำเนี่ย ไม้หน้าสี่อะ มันลงมาใส่ตัดหน้าผากพอดี ได้ไปห้าเข็ม เนี่ย เคราะห์เด้อ ท่านมหาเด้อ มันเคราะห์เนาะ ปี๋เดือนเกิด ปี๋เกิดช่างเป๋นอย่างอี้นะ อี่แม่ เป๋นอย่างอี้ทุกครั้งเลยอะ จ๋ำได้ จ๋ำความได้มา ปี๋ก่อนก็โดนก่อนวันเกิดหน้อย เออ วันเกิดเด้อ แม่เด้อ เออ น่ะ ก็เลยว่าสิเก่งๆ หน้อย ปี๋นี้เลยสืบจะต๋าเหียก่อนเอียกอะ สืบ ถ้าบ่สืบจะต๋า ถ้าจะเจอหนักอยู่เจ้า เจ้า เจ้า อี่แม่ บุญฮักษา สาธุค่ะ บุญฮักษาแม่เจ้า เจริญปอน ป้อศรีอุตสมุทรปง เอา กึ๊ดเติงหาอี่ป้ออยู่ตลอดเน้อ อาจ๋ารย์ เดี๋ยว ผมจะเอากระเบื้อง 10 นึ่งเน่อ เอามาแหมนึ่ง 10 แล้ว โอ้ ได้มุงแน่แล้วกระเบื้อง เดี๋ยวผมจะโอนเข้าบัญชีเอาเนาะ ได้เลยอี่ป้อ วันตี้ 26 นี่ไปแอ่วอันสบปาดตวยกั๋นก่อ อันนี้เปิ้นมีหยังไง อันสถาบันธรรมาภิวัฒน์ครบรอบ 14 ปี๋ แล้วก็ครบรอบ 1 ปี๋ตั้งมูลนิธิธีระปัญโญของต้านอาจ๋ารย์สาธิตอะ อ๋อ อาจ๋ารย์สาธิตแหละ เออ ไปก่อ ถ้าจะไป ถ้ามีรถก็อยู่หน้าบ้านรอจะฮับหั้น ได้ เออ วันตี้หยังก่อ 26 อี่ป้อ ครับ ไปก่ะ ไปเนาะ ถ้ามีรถไปก็เอารถไป ถ้าบ่มีรถไปป้อโทรหาเฮาวันตี้ 26 ต๋อนเจ๊าเน่อ ครับ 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 สาธุนะป้อนะ ป้อศรีอุตสมุทรวงศ์ แม่สุขแก้ว สอนศรีนุสรณ์ ศิลาพร ศรีเตี้ย เจ้า ฟังอยู่เน่อ มาแล้ว คุณย่า ตี 3 มากัด แล้วเน่อ ใช่ เจ้า ติดต๋ามตลอดนะเจ้า ชัดเจนไปเลยเน่อ เจ้า อี่แม่ 98.75 วัดห้วยตองสักเฮานี่นะ ชัดเจนเจ้า เจ้า ขอบคุณเน่อแม่เน่อ เจ้า สาธุ สาธุ โอนไปหาเน่อ เจ้า ได้เลย ขอบคุณ ร่วมบุญโดยเจ้า สาธุเจ้า เจริญพร อ้าว แม่บุญสาย ปวงคำ อยู่ตางใด อี่แม่โทรเป๋นนั่น ตางโทรศัพท์ได้ก่อเจ้า แม่บุญสาย ปวงคำ ถ้าอย่างใดเดี๋ยวจะโทรกลับต๋อนจบรายก๋านเน่อ ถ้าอี่แม่จะโทรมาก็โทรมาตางโทรศัพท์เนาะ เจริญปอน ไหว้สาเจ้า แม่ฟังอยู่เน่อ ฟังอยู่แหละ อันนี้สาวตางห้วยม่วงกะ เจ้า แม่เปลี่ยนเบอร์แล้วนะ นั่นแหละ เฮาว่า เอ นี่เบอร์นี่มันคุ้นหลังคอลเซ็นเตอร์กะ เออ 6303 เนาะ เจ้า เออ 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 ดี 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 เออ เออ เจ้าบ่ฮับอี้นะ เออ ปี้น้องบ้านนาบ่าเขียว นาเหลียงตลอดนะ เกี่ยวข้าวแล้วหมดแล้วเนาะ เจ้า แล้วหมดละ เออ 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 สาธุนะโยมแม่นะ เจ้า แม่สมฤทธิ์ บ้านนาเหลียง เจริญปอน สาวสะเมิง บ่าหนาวเต็มทีก็สะเมิง ไหว้สาเจ้า ต้านอารมณ์ดี เอ้ย ใค่ไปแอ่วหาเดี๋ยวนี้ พูดถึงไปวัดนี่ แม่อุ๊ยเขาไปวันเดือนยี่ดับนั่นน่ะ มีก้าเทพบุตรต๋นเดียวอะ อินดู อินดูเนาะ ความจริงก็มีจัดนัก แต่เปิ้นบ่ค่อยไปกั๋น มีเทวดา เทวดานั่นนักอยู่ เปิ้นก็จะอ้างนู่นอ้างนี่ เออ เปิ้นก็จะอ้าง เทวดาคนเดียว เปิ้นจะอ้าง เจ้า เจ้า สาธุเจ้า ป้อจายบ่ไปก็อ้าง โอ้ เจ็บเข่าแข้งขา แม่ญิงเจ็บหัวเข่า เปิ้นก็ไป สาธุแม่หม่อม แม่หม่อมอินแก้ว ตันวงศ์ เจ้า เจ้า ไหว้สาเจ้า เจ้าฟัง แม่ฟังอยู่เน่อ เจ้า อันฟังต้านเตศน์ธรรมอะดู จบละ เตศน์ก่า บันทึกไว้เมื่อวันตี้ 28 ปู้นแล้วอี้แม่ เจ้า เออ 28 โอ้ ม่วนเลยว่ะ เดือนตุลา แต่ว่า เอ๊ะ ท่านมหาว่าไหนเนาะ กิ๋นอัน กิ๋นยาแล้วเมาหัว มันอัน มันเมาเมาซึมซึม สมองบ่ค่อยนี่ ก็เลยว่าอัน เอาเทปใส่ดีกว่า ไอ้เนี่ย ถ้า 2 ชั่วโมงล้ำมันก็จะหลับขำไมค์อีกอะ เจ้าอีกเหรอ เออ เจ้า สาธุนะแม่นะ เออ เจ้า บุญฮักษา เออ เจ้า ไหว้สาเน่อเจ้า อยู่ดีมีสุขเจ้าแม่ เจริญปอนแม่ย่า แม่ย่าเล็กปาวลี เจ้า พระอาจ๋ารย์ แม่ยังบ่ได้ฮอม มันยังสักอย่างกำเตี้ยเน่อ เออ ขอกระเบื้อง 10 แผ่นเจ้า ฮอมหมดไหนแม่ จะฮอมเสาแหม ฮอมกระเบื้องแหม ฮอมเหล็กแหม 10,000 ตังลูกแป๋งแล้วไป ตังเทศกลับไปแล้ว ตังนั้นก็ลูกพับ ๆ เออ ตังนี้บ่ได้ลูก ตังนี้ก่อยเยียะไป ตั้งใจ๋มาตะเมินตะนานแล้ว ไอ้แม่เอ้ย ถ้ามันลงมือสักเตื้อ มันก็บ่แล้วสักเตื้อ ก้าได้กับผักบ่ได้อะ ของแม่ก็บ่ใจ้แล้วนะเจ้า เยียะไป เพราะว่า มันก่อยเยียะไป มันมีคนเนาะ มัน ใช่ ศาลานั่นนี่เนาะ มันก็ ใช่ เนี่ย น่ะ เออ ใค่เป๋นศาลาหื้อตะ เอ้า โอ้โห คนคุมเปิ้นก็ย้อยเนาะ ร้านนี้นะ โอ้ ทำ เปิ้นนั้น เปิ้นต้องก๋านหื้อมันเรียบร้อยอย่างแม่ว่านะครับ เปิ้นฮู้ว่าเปิ้นต้องก๋านแบบใด เปิ้นจะเอาของวางอย่างใด เปิ้นต้องก๋านใจ๊ประโยชน์หื้อนักตี้สุดอะ เสียง คนจ้วย เอาไปเอาแผวเจียงใหม่ปู๊นมา นั่นน่ะ มันยาก คนจะเข้าใจ๋เปิ้นนี่นะ เนาะ เจ้า เจ้า มันยากนะเจ้า เจ้า เจ้า 10 แผ่นเนาะเจ้า วันตี้ 26 เขาเจอกั๋นเนาะเจ้า สาธุเจ้าแม่ เจ้า เจ้า ไหว้สาเจ้า สาธุค่ะ เจริญปอนแม่ไข่แก้ว โต้ ไข่แก้ว ไข่คำ ไหว้สา เจ้า ท่านมหาเจ้า เจ้าแม่ไข่แก้ว โอ้ ฟังชัดเจนอยู่เน้อ ฟังอยู่เน้อเจ้า บ้านห้วยตองสักเจ้า โดยห้วยตองสัก ชัดเจนเนาะ อี่แม่สบายดีก่ะ สบายดีเจ้า เสียงดังฟัง เล็กน้อย แป๋งก๋วยจั๊บเนี่ยขายอยู่เจ้า ดีแล้ว แข็งแรงก็ดูแลตั๋วเองเนาะ ดูแลตั๋วเอง ออกก๋ำลัง จะได้พิเศษดีแล้ว อี่แม่เฮาได้ทำบุญสุนทรทานจากน้ำพักน้ำแรงของเฮาเนาะ เป๋นบุญเฮา เจ้า ขอบคุณแม่เน้อ เวลาหมดแล้วนะแม่ จ้า หมดเวลาแล้ว สาธุเจ้า อ้าว ศรัทธาอำนวยปอนหื้อทุกคนทุกท่านอยู่ดีมีสุข อายุมั่นขวัญยืนเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ดอกบัว